ขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกปักฮักษามูลศรัทธา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋าม ฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง สถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผอ. ผู้อำนวยการเครือข่ายคลื่นสีขาว ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ทุกวันอังคาร อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้รับเมตตา ได้รับโอกาส จากครูบาอาจ๋ารย์ หื้อได้มาจัดรายก๋านตวยกั๋นในสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮาตี้นี่ ก็ได้พยายามแบ่งปันเวลาตี้มีอยู่ 2 ชั่วโมงนะ ในทุกวันอังคารนี้ หื้อครูบาอาจ๋ารย์ตี้เปิ้นมีความฮู้ความสามารถ ได้มีโอกาสมาปบปะ ได้มีโอกาสนำเนื้อหาสาระธรรมต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นเชี่ยวชาญ เปิ้นชำนาญ มาอู้จ๋ามาแบ่งปันทุกวันอังคารเนาะ ช่วงนี้บ่ค่อยได้ติดต่อท่านอาจ๋ารย์ภาวินทร์ เพราะว่ามันห่างหายกั๋นไปเมินอะละเนาะ แล้วก็ภาระธุระของอาตมาบางเตื้อ โอ้ พอเสียใจ๋ วันนี้วันหยังฮะอี้นะ วันอังคาร กึ๊ดว่าจะติดต่อเปิ้นไปก็ทำโน่นทำนี่ ลืมไปเหีย แต่ว่าวันนี้ได้ติดต่อประสานไปยังท่านอาจ๋ารย์พระอธิการเสวต ปัญญาวชิโร หรือว่าท่านอาจ๋ารย์เสน่ห์กาหลงเรียบร้อยละ ว่าท่านอาจ๋ารย์ไปเตสน์ตี้ไหนก็ เปิ้นว่าบ่ไปเน่อวันนี้ สะดวกเข้ารายก๋านก็ โอ้ ได้อยู่ ตันอยู่ ท่านอาจ๋ารย์ว่า ต๋อนนี้ก็คงจะพร้อมแล้วเนาะ เอาละ ศรัทธา ปบปะกั๋นวันนี้ อาตมาภาพก็จะแบ่งเวลาเป๋นสองช่วงเวลาเนาะ ช่วงเวลานี้จะปั๋นเวลาหื้อกับท่านอาจ๋ารย์พระอธิการเสวต ปัญญาวชิโร หรือว่าท่านเสน่ห์กาหลง มาปบปะกับศรัทธาญาติโยมสาธุชนตังหลาย ซึ่งท่านอาจ๋ารย์เสวต หรือว่าพระอาจ๋ารย์เสน่ห์กาหลง ศรัทธาบางพ่องบางคนก็ฮู้จักเปิ้นมาก่อนแล้วเนาะ ตั้งแต่เปิ้นบ่ได้จัดรายก๋านโตย อันครอบครัวคลื่นสีขาวเปิ้นจัดรายก๋านอยู่ตี้ลำปาง ตี้เจียงใหม่ ตี้เจียงฮาย หลายสถานีอยู่เหมือนกั๋นในช่วงก่อนๆ มีโอกาสมาทำงานตวยกั๋นตี้คลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮาก็พยายามนำ แบ่งเวลาหื้อเปิ้นได้มีโอกาสปบปะกับศรัทธาญาติโยมมากขึ้น เนื่องจากว่าเปิ้นเป๋นคนตี้มีความฮู้ความสามารถ มีความเชี่ยวชาญในศาสตร์หลายแขนง เกี่ยวกับก๋านอนุรักษ์ฮักษาวัฒนธรรมท้องตี้ท้องถิ่น เกือบจะทุกอย่างตี้เป๋นอัตลักษณ์ของคนเหนือของเฮา ท่านอาจ๋ารย์เปิ้นเก่งเนาะ เก่งกำบ่าเก่า เก่งแต่งค่าวจ๊อยค่าวซอ แม้กระทั่งประพันธ์ผลงานเพลง กำเมืองก็มี เพลงภาษากลางก็มีนะศรัทธา ขายไปหลายเพลงแล้วว่าอั้นเนาะ เพลงถ้าเอาแต่งขายไปแล้วเปิ้นบ่เอา เปิ้นบ่หื้อจื้อเฮาแล้วนะศรัทธา ท่านอาจ๋ารย์ก็มีบทประพันธ์เป๋นค่าวเป๋นเครือ ตี้เปิ้นทำไว้ก็เยอะแยะเนาะ พยายามจะหื้อเปิ้นได้มีโอกาส แล้วก็เอานำมาแบ่งปั๋นหื้อศรัทธาญาติโยมได้ฮับฟังนะ เป๋นค่าวนะ ค่าวธรรม เจี้ยธรรมต่างๆ เนี่ยนะ เปิ้นเชี่ยวชาญชำนาญ วันนี้ก็จะฝากรายก๋านไว้กับเปิ้นสัก 1 ชั่วโมง นับตั้งแต่นี้ไปจ๋นเถิงปู๊นนะศรัทธา 2 ทุ่ม 3 ทุ่มเนาะ อาตมาก็จะมาปบปะกับศรัทธาญาติโยมอีกรอบนึ่ง ก่อนตี้จะหื้อเวลากับท่านอาจ๋ารย์เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปี้น้องตางเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ตี้ฮับฟังรายก๋านอยู่ในขณะนี้ ยินดีต้อนฮับเข้าสู่รายก๋าน ขอบคุณท่านผู้จัดก๋านสถานีวิทยุ ผู้เจ้าของสถานีวิทยุทุกคลื่น ทุกความถี่ ทุกพื้นที่ ทุกจังหวัด ตี้ได้เชื่อมสัญญาณ ลิงก์สัญญาณออกอากาศจากคลื่นสีขาวของเฮาไปเถิงบ้านเถิงจองของศรัทธาญาติโยมในพื้นที่ของท่าน บุญกุศลตี้ท่านเจ้าตังหลายปั๋นเวลาแบ่งเวลาเนาะ หื้อกับก๋านเผยแผ่พระธรรมคำสอนนี้ ขอหื้อท่านเจ้าตังหลายพร้อมกับครอบครัวลูกหลานตานเต้าญาติกาวงศ์วานของท่านเจ้า มีแต่ความสุข มีแต่ความเจริญ อะหยังเป๋นปัญหาในชีวิตก็ขอหื้อได้ก๋ายเป๋นสิ่งตี้สามารถแก้ไขได้ บ่ว่าจะเป๋นปัญหาสุขภาพ ปัญหาก๋านเงินก๋านทอง หื้อปลอดโปร่ง คล่องแคล่วเนาะ บ่หื้อได้มีปัญหาหยังแหมแล้วเน่อ ศรัทธาตังหลาย ผู้ตี้เมตต๋าแบ่งปั๋นเวลา เอื้ออำนวยหื้อครูบาอาจ๋ารย์ได้มาจัดรายก๋านตังสถานีของเปิ้น ของต้านตังหลาย บ่กึ๊ดเงิน บ่กึ๊ดทองนะ กึ๊ดเอาแต่บุญอย่างเดียว ก็ขอหื้อได้บุญกลับไปอุดหนุนจุนเจือจ้วยเหลือต้านเจ้า ฮิก็ขอหื้อได้ปันมา หาก็ขอหื้อปันได้ ต้านเจ้าจะเดินตางเตียวต้อง ขึ้นเหนือล่องใต้ หื้อได้ปลอดภัยทุกเส้นตางเน่อ ศรัทธา เอาละเนาะ เช็คผ่อสัญญาณของท่านอาจารย์เสน่ห์กาหลงพร้อมหรือยัง พร้อมหรือยังท่านอาจารย์เสน่ห์กาหลง พร้อมแล้วเนาะ พร้อมแล้วส่งสัญญาณมาเลย พระอธิการเสวต ท่านอาจารย์ไลฟ์แล้วยังนี่ ไลฟ์สดแล้วยัง ยังบ่หันออกมาเตื้อนะ ออกตรงใด ออกแล้วกะ อาจารย์ออกแล้ว ไลฟ์แล้วยัง ไลฟ์สดแล้วยัง บ่หันเน่อ ไลฟ์ตี้ไหนนี่ ท่านอาจารย์เสน่ห์กาหลง ไลฟ์ช่องไหน ไลฟ์หรือยัง ออกแล้วยัง ไลฟ์แล้วยัง ต้องเกาะจากไลฟ์สดเปิ้น เสียงมันจะได้ชัดดีศรัทธา ปกติตี้กู้เตื้อได้เกาะจากอัน จะเกาะจากตังไลน์ตังหยัง มันเสียงมันบ่ค่อยสด บ่ค่อยชัดเนาะ เกาะจากตังไลฟ์สด ต๋อนนี้รอฮับสัญญาณจากเปิ้นอยู่ เปิ้นจะไลฟ์แล้วยังก็บ่ฮู้นะ แล้วก็ขอดูก่อน ยังบ่ออกกำเตื้อนะอาจารย์ ศรัทธาอี่ป้ออี่แม่ตังหลาย กิ๋นของอร่อยต้องใจ๋เย็นๆ เน่อ ออกแล้วยัง ยังบ่หันโผล่ออกมากำเตื้อนะ อ๋อ บ่หันนี่ ดูโปรไฟล์ก็บ่หัน บ่หัน อ้าว มาแล้ว อ่ะ พร้อมแล้วเนาะ อาจ๋ารย์ พร้อมแล้ว เอาโลด อ้าว ท่านอาจ๋ารย์พร้อมแล้ว เอาได้เลย อ่ะ ฮัลโหลเลยครับ เอาเลย อ่ะ เรียบร้อยครับอาจ๋ารย์ อ่ะ ศรัทธาญาติโยม อ้าว รอเปิ้นก่อนเนาะ ครับ เข้ามาแล้วครับ พระอาจ๋ารย์ครับ เอาเลย สาระฟังไปยังปี้น้อง โฮงเฮียนฮ้องล้านนาเมืองเหนือ ผู้ฟังธรรมะมีมากล้นเหลือสายใหญ่เครือ เปิ้นทำร่วมสร้างคลื่นสีขาวมีหลายมากกว้าง เจียงใหม่ลำปางก่อนนัก ละปูนเจียงฮายมีไปห่มพัด พะเยาแป้น่านก็มี แม่ฮ่องสอนนั่นฟังมาหลายปี๋ พระสงฆ์องค์ดี เตสน์สอนจ่องจ่อง เมืองตากมีหลาย ติดต๋ามลำทองทั่วบ้านทั่วจองแห่งนี้ คนบุญใจ๋บุญบ่หลบหลีกลี้ ธรรมะเถิงบ้านเปิดฟัง สอนใจ๋สอนจิต เอาไว้ปลูกฝัง เหมือนเติมพลัง แห่งบุญดังอั้น แห่งบุญดังอั้น สิบนิ้วเก้ากระผมขอถวายความเคารพพระอาจ๋ารย์มหาสมชาติ ตี้หื้อโอกาสในต่อจมสมวงจากพระอาจ๋ารย์เนาะ แล้วขอเจริญพรไปยังศรัทธาสาธุชน คนฟังรายการสถานีวิทยุคลื่นสีขาวชาวประชา และครูบาอาจ๋ารย์ สังฆเจ้าหลายๆ รูปหลายๆ องค์หลายๆ ต๋น ตี้มีโอกาสได้เอาธรรมะมาเผยแผ่แผ่ผาย ศรัทธาได้ฟังตั้งแต่เจ๊าจ๋นค่ำจ๋นดึก จ๋นส่งเข้าหลับเข้านอน บรรดาอี่ป้ออี่แม่ บางคนก็นอนฟังละ บ่ได้ฟัง บ่ได้ดูทีวีละ ก็ยังมาฟังธรรมะหลายๆ บท หลายๆ ต๋อน หลายๆ รูป หลายๆ องค์ ตี้พระอาจ๋ารย์ครูบาสังฆะเปิ้นได้มาอู้มาจ๋า ได้จัดอยู่กู้กับศรัทธาคนฟัง บ่ว่าใก้บ่ว่าไก๋ ตี้ลิงก์สัญญาณไปเน่อ อี่ป้ออี่แม่ วันนี้ ชั่วโมงนี้ต่อจากพระอาจ๋ารย์ต้านมหาสมชาติ เฮาก็มาปะมาปบกั๋นกับเสน่ห์กาหลง พระอาจ๋ารย์เสน่ห์กาหลง หลายๆ คนตี้เปิ้นฟังรายก๋านตังแป้ตังน่านก็มี นี่เจียมโทรเข้ามาเนาะ ก๋านท้ายๆ รายก๋าน วันนี้พระอาจ๋ารย์จะเอาเรื่องธรรมะอะหยังมาสอนจิตสอนใจ๋ หรือว่าเอาเรื่องหยังนะ อังคารก่อนเนี่ยเฮาอู้กั๋นเรื่องศีลห้าเนาะ เรื่องกาเมสุมิจฉา เรื่องโดยโยงจากข่าวน้องพรตี้ดังๆ เนาะ เป๋นไวรัลกั๋น ก็เอามาอู้มาฟังนะ เรื่องเถิงนางโมรากากี อันนั้นคือเป๋นต๋ำนาน เอาวันนี้จะหยิบยกเรื่องเก่าเรื่องเปื้อเนี่ย เป๋นข่าวเป๋นเครือ ตี้อี่ป้ออี่แม่เกยได้ฟัง ซอไก่น้อยดาวี ไก่น้อยดาวี มันจะมีหลายสำนวน หลายสำนัก หลายคนแต่ง หลายคนเขียนนะ เป๋นซอก็มี เป๋นข่าว เป๋นจ้อยก็มี อาตมาภาพก็เอามาก้อนมาเขียนเหมือนกั๋น อี่ป้ออี่แม่ มันคือข้อคิดจาใดในเนื้อธรรมกำข่าวเรื่องไก่น้อยดาวี อันนี้สอนใจ๋เน่อ เรื่องก๋านทำบุญ ทำบุญอย่างใด ปาณาติบาต ฆ่าแม่ไก่ห่อนึ่งใส่บาตรหื้อพระอรหันต์ ลูกไก่น้อยหันแม่ดับจิตต๋ายกระโดดเข้าในก๋องไฟ นี่ เพราะว่าอย่างความกตัญญู บูชาความเป๋นแม่เนี่ย ป้อแม่ ครูบาอาจ๋ารย์ คนตี้หื้อกำเนิด คนตี้หื้อความฮู้ คนตี้หื้อวิชา เป๋นคนตี้มีพระคุณมากเหลือล้น เรียกว่าคุณป้อแม่ตั๋ว เหนือหัวพระเจ้าสิบซาวองค์เหมือนวัด โอ้ ไม่ว่าเอาป้อเอาแม่ไปเปรียบกับพระเจ้า พระอาจ๋ารย์ มันจะถูกกว่าอี้หรอ เหนือหัวพระเจ้า เหนือหัวนี่คือเหนือหัวเฮาน่ะ เฮาไหว้พระเจ้าเหมือนวัด ร้อยวัด แสนวัด พระเจ้าดีๆ ดังๆ เปิ้นว่าตี้ไหน เด่นตี้ไหนดี เฮาไปไหว้ไปกราบไปสา เฮาก็ได้เต้าไหว้เต้าอั้น เพราะพระในบ้าน ผู้ตี้สร้างเฮาขึ้นมา พระผู้ฮู้กำเนิด เฮายังบ่มีความกตัญญู อี่ป้ออี่แม่ เฮามาฟังก่อน บางคนน่ะ จะแต๊กำแต๊ อี่ป้ออี่แม่ ลองกึ๊ดพิจารณาผ่อ างคนซื้อสัตว์ ซื้อสิ่งมาเลี้ยง สมมาเต๊อะ หมาก้า แมวก้า ตั๋วเป๋น 4-5,000 เอาไปฮักษาไปยาที หมาแมวบ่สบาย 4-5,000 8-9,000 เป๋นหมื่น ยังยอมมาฮักษาได้ ป้อบ่สบาย แม่บ่สบาย บางคน โอ้ นี่ละแม่บ่ใค่สบาย นี่เนาะ ป้อบ่ใค่สบาย เจ็บหัวมัวต๋าไป ป้อไปหาหมอ โอ้ ไป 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 อย่ามาเสียเวลา เอากะก๋านนักนี่ นี่ ซื้อยาแก้ปวด ซื้อยาปวดหาย จุ่งไปในป๋างข้าง อ้อ กิ๋นไง มันก่ำลังหายก่ะอีแม่ เอ๊ะ บางคน มันก่ำลังดีก่ะ เดี๋ยวก็แค้นอะ กิ๋นไง เอ๊ะ ไปหาหมอ หาหมอ ตี้เป๋นหมาเป๋นแมวตี้ตั๋วเลี้ยง บางคนฮักยิ่งกว่าป้อกว่าแม่ ซื้อผ้าหื้อใส่ ซื้อถุงตี๋นหื้อใส่ สมมาเต๊อะ ซื้อแว่นหื้อใส่ เตียวเสียเป๋นสุดเป๋นสุดนี่ มีหมด แต่เดิมสบายมาเปิ้บบามกำหนดไปหาหมอ แลงมาก็อาบน้ำ เจ๊ามาก็หวีขนหื้อมัน โน่น เหลือผู้ตี้มีพระคุณก่อน อันนี้คือความกตัญญูตี้มันถูกต้อง เอามาฟังข่าวไก่น้อยดาวี ได้หยัง อาตมาภาพถึงหยิบยกมา นี่คือความกตัญญูนะ แม่ไก่กตัญญูต่อผู้ตี้เลี้ยง สองเฒ่าตายายเลี้ยงไว้ มันจะคิดว่าจะมาบุบมาฆ่าเขา แต่เพราะใจ๋หวัง ไปใจ๋หวังอานิสงส์ อานิสงส์ ใจ๋หวังแห่งบุญตาน เลยบุบแม่ไก่ห่อนึ่งใส่บาตร ลูกไก่หันดังอั้น แม่ได้สั่งได้สอนหลายๆ อย่างหลายๆ อัน ก็กักอก นึกว่ามีแม่แล้ว จะอยู่บ่ได้ ก็ล่นเข้ากองไฟตวยแม่ นี่คือความกตัญญู อี่ป้ออี่แม่ลองฟังผ่อ เรื่องข่าวไก่น้อยดาวี สำนวน หรือว่าบทแต่งของอาตมาภาพเอง นี่เนาะ บ่ได้เขียนขึ้นมาในเรื่องนี้นะ บ่ได้เขียนเป๋นเรื่องตี้ว่าแต่งเอง มีเรื่องเกิดขึ้นมาเมินแล้ว แต่เอามาเขียนในสำนวนของอาตมาภาพเองเนาะ นักข่าวหลายสำนัก ครูบาอาจ๋ารย์ น้อยตัง น้อยหนานตังหนาน นี่ ปรับความต่างคนต่างมี มันก็บ่เหมือนกั๋น เอาลองมาฟังผ่อเน่อ เรื่องข่าวไก่น้อยดาวี เหลียวขึ้นฟอฟ้าอากาศนิทา ดวงพระจันตาส่องดาเป่งแจ้ง อีโล พ่อดาวีเฮย ดูงามแสลงดาวสะเป๊าเฮือไต่งอน นี่แล้วอวดฮู้นะ มีเหมดจื้อดาว คนรุ่นใหม่นี่ฮู้จักนี่ มีก้าคนรุ่นเก่าฮู้จัก ดาวหมี ดาวหวี ดาวเฮียสะเป๊า ดาวไงง่อน เอ๊ะ ดาวง่อนไถ ดาวผักก๋าย เอ๊ะ ดาวหลวง เอ๊ะ ดูงามแสลงดาวสะเป๊าเฮือไต่งอน ดวงดาวผากาย สองดวงกูซ้อน เปิ้นได้ร่วมต้อนกั๋นมา ดาวีไก่น้อย ออกแสวงหา หมู่ดวงดาราจ้างหลวงตองเต้า อีหลงมีเป๋นดาวจ้างหลวง ดาวสะเป๊าคำ ลำน้ำหลังกว้าง ลำน้ำหลังเฒ่า มีขอแจ้งงามใจ๋จ้า โดยมีเป๋นดาวมีขอนะ พ่อดาวตังหลาย อยู่บนท้องฟ้ากลางอากาศกว้าง อานา เดิกก็เดิกแล้ว โอ้ย พ่องก็จะงอกนี่มันเดิกหน่อย บ่อยแม่ละเดิกก็เดิกแล้ว พ่อคืนเวหา ฮ้องตี๋นจายขา มอกเมื่อยตกกุ้ม นี่ นี่ ไปเยียะขวังลาน น้ำข้างก็ลุ่ม เหมือนแสงดาวเดือนสะท้อน เจิญต้านตังหลาย ใส่ใจ๋กูซ้อน มาฟังไก่น้อยดาวี ดาวหกเก๋ณฑ์นี้ดูงามใสสี อันนี้อยู่หกหน่วยหกเก๋ณฑ์ อี่ป้ออี่แม่เนาะ เพราะปารามีเมื่อตั๋วได้สร้าง จะขอยกเอาต๋ำนานมาอ้าง หากผิดแนวตางกำพระ ได้แต่งแป๋งเสริมต่อเติมสรรพะ บ่จักบาดถ้อยกำดี มีเมืองนึ่งนั้นปาราณสี เต้าว่ายังมีผัวเมียสองเฒ่า อยู่ตวยกั๋นมา ปอมีลูกเต้า ตางต๋นตั๋วเอากำพระ ศีลบ่หื้อหมอง กองบ่หื้อละ ห้าเส้นถือไว้ปู๋จา อะกามุสุ ตั้งต๋นอัตตา ปะสาสองคน ปู่ย่าสองเฒ่า นี่หัวใจ๋ศีลห้าเน่อ ปาอะกามุสุ นี่นะ อี่ป้ออี่แม่นะ อยู่กั๋นสองเฒ่า ศีลบ่หื้อหมอง ตุ้มผ้าขาวนะ หันวันจอดวันศีลวันปอน ตุ้มผ้าขาวไหว้พระไหว้เจ้า โยงเข้าปู๋จา เอาผลหมากหลากไม้ใส่พระเจ้ายังเฮือน ใส่ฮ้านพระเจ้า ใส่หิ้งพระเจ้า สองปู่ย่าสองเฒ่าอยู่ตวยกั๋น ตุ๊กข์ก็อยู่ได้ จ๋นก็อยู่ได้ มีหยังก็กิ๋นไปต๋ามนั้น ปู่ย่าสองเฒ่าของกิ๋นอาหาร พูนจาขาบเข้าเซาะหาเก็บเอาผักไม้ ต๋ามฮั้วต๋ามเฮา สองเฒ่าปลูกไว้หมอกกุม ขาดได้วันวัน เหมือนต๋ามเมิน จิ๊นป๋าบ่หัน กิ๋นก้อยเฟือกมัน หัวยังหัวตาง บ่เต้าแต่งลาย ปลูกไว้ป้องข้าง ฮี้สวนแป๋งฝังสืบไว้ เต้าว่ายังมีแม่ไก่เลี้ยงไว้ ซ้ำมีลูกน้อยปอปัน หกตั๋วเกิดใหม่ไปไหนก็หวาน ตวยแม่ของมันหากิ๋นต๋ามบ้าน สองเฒ่าเลี้ยงไก่ไว้ มีลูกอยู่หกตั๋ว วันแข่งแม่น่ะไปไหนกุ๊ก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  ลูกก็จิ๊บจ๊อบจิ๊บจ๊อบ ตวยก้นหล่นต๋าม อ๋อ ต๋ามภาษาเนาะ นี่ อ๋อ ไก่หกตั๋ว ก๋านค่ำแลงมา มืดลงเสี้ยงทาน ก็ปาลูกมันปอกเหล้า นอนปื้นตูบเฮือน ตึงวันค่ำเจ๊า แจ้งก็ออกเฝ้า เดินไปปาลูกแอ่วสอด บ่ปอฮอดไก๋ กั๋วอันตรายมีมาถูกต้อง มีวันนึ่งกาเถระต่างห้อง เป๋นเถรจีดงเรียบเลาะ แบกกฎเข้ามาในตี้เฉพาะ อยู่ฮิมเขตบ้านข้ามา ปู่ย่าทราบฮู้ ก็ไปไหว้สา ก้มกราบวันตาเถระตุ๊เจ้า มีพระตุ๊เจ้าจีดง ตุ๊เจ้าธุดงค์เนี่ยเนาะ เป๋นพระอรหันต์เนาะ เอามา สองปู่ย่าก็ไหว้สาต้านเจ้า นิมนต์ นิมนต์เจ้าแม่มานิมนต์ ปรากฏไก๋บ้านนี่เน่อ โอ้ เดินตางไก๋ ไต่ตางยาก ข้าบ่มีหยังใส่บาตร เอาน้ำถวายไปก่อนเน่อ เออ มานี่ก็ดี ข้าก็นับถือพระถือเจ้าเน่อ ป้อออกแม่ออก ป้ออา ครูบาอา ครูบาสังฆะ ป้อออกแม่ออกสองคนเนี่ย ก็ลูกก็บ่มี เต้าก็บ่มี หลานก็บ่มี ขอนิมนตนาเน่อ นิมันตนาเน่อ อยู่ปักกลดนี่ก่อน นี่ กลดก็ยังจ้องนี่นะ อี่ป้ออี่แม่ มันมีหมู่ตวยลูก มีหมู่ตวย กั๋นมด กั๋นแมง กั๋นเหียด กั๋นยุง สองเฒ่าก็นิมนต์ หันพระเถระปรากฏอยู่ฮิมข้างบ้าน เข้าไปวันตาน้อมไหว้นี่ ก้มกราบวันตาเถระตุ๊เจ้า ได้เดินตางมา ปู่ย่าสองเฒ่าก็รับกำเอา เมื่อนั้นไหว้เน่อตนบุญ กราบหนุนเจียงจั๊น สองเฒ่าเข้าโอปากนา ต้านเถรเถระผู้มีพรรษา ได้เดินตางมารอดเถิงตี้นี้ ข้าสองเมียผัวบ่ใจ้จุจี ขอรับกำดีจิ่มเต๊อะ ขอฮับกำข้าเน่อ บ่หื้อมีน้ำมีเสี้ยนเป๋นเฮอ ต้านเจ้าจงรับนิมนต์ของสองข้าบาทไท้ใค่สร้างกุศล จะเป๋นมงคลกับตั๋วหม่อนข้า ขอวันพรุ่งมากั๋นจักบ่ายหน้า ออกจากนิกายใหญ่ยก ข้าเจ้าตังสองขอตักบาตรปก ถวายมอบได้เป๋นตาน จักถวายไว้ยังภิกขาหาร ต้านจุ่งฮับตานกำหวานของข้า เนี่ย ไปขอนิมนต์พระเถระตี้ปรากฏ จะไปฝั่งใหญ่ยกตะวันขึ้น สุริยะสายแสง ออกขึ้นมา จะไปฝั่ง ออกบิณฑบาตตังใดเน่อ จะไปฝั่งใหญ่โกฏเน่อตันเน่อ ข้าสองคนขอนิมนต์ไว้เนาะ ต๋ากับยายเนาะ แม่เนาะ แม่น้อยเนาะ เออ นิมนต์ไว้ก่อน นิมนต์ไว้ก่อน สองเฒ่า สองผัวเมีย แล้วกำหวานของข้า ส่วนเถระสงฆ์ก็กะงอกหน้าสาธุ แล้วกานั่งฟัก ปรากฏใส หมายเขตแต่ตัก ปู่ย่าสองเฒ่าอำลากั๋นฮอดเฮือนแล้ว เขาก็ปึกษา ว่าวันพรุ่งมาจั่งหันบาทเจ้า จักเอาอาสังหาตั๋วผู้เฒ่าของบ้านเฮาก็มวย โอ้ แม่มึง โอ้ อย่าไปใส่บาตรตุ๊เจ้าวันพูก นิมนต์ไว้ นิมนต์ไว้ มีหยังสักอย่างวันค่ะ กั๋นนั่นแหะ นั่นน่ะป้อมึงเอ๋ย ข้าก็ตึงว่าแหะ จะเอาอะหยังมาใส่บาตรก็ตึงมีกั๋นนั่นเนาะ เออ ญาติเฮามึงกึ๊ดพอแล้ว จะเอาหยังมาใส่บาตรวันพูก นี่ ญาติเฮาใค่ปั๋นศาลาสาโลย บ่มีสังใดอันหนอ ปลูกครัวปลูกลูกไม้แห้งต๋ายเป๋นตอ ยอดหินใบงอกับหน่อผู้เฒ่า จะเอาอันใดใส่บาตรเถรเจ้า ควรกาละเมายากแต๊บ่เต้าบาตรแตง ก่อนกิ๋นบ่แป๊ เดี๋ยวมาต๋ายเสี้ยงแห้งเขือ แต่ก่อนกิ๋นปันเล่อมันแห้งละ ปี๋นี้มันแล้ง ฝนมันบ่ตกปู่เอ๋ย ฟ้าปังฟ้าแคบ บ่าแห้งบ่าเขือ ล้ำเหลือเกยมี เดี๋ยวนี้เขียมใบ หน้าแล้งแห้งต๋าย โอทนบ่ โอบ่ทนแดดไหม้ จะเอาอันใดแต่ตัก ผู้เฒ่ากึ๊ดก้อย เลยใค่บอกจัก เอาอี้ญาเฒ่าเมียแป๋ง อี้ลูกเอาอย่างอี้แม่มึงเอ๋ย ชมสุกลูกไม้ บาดเต้าบาดแตง ข้ามากึ๊ดแยง หาไหนบ่ได้ไก่แม่ โต ตั๋วดำนอนเปื้อนลุ่มใต้ อันมีตั๋วเดียวแต่ตัก ลูกน้อยหกตั๋ว เดี๋ยวนี้มันฟัก โผดออกนาแล้วหนอ เอาลูกมันเลี้ยง ข้าแม่มันบ่ กะลังว่าป้อ จั่งหันบาดเจ้า สองเฒ่าก็มาอู้กั๋น โอ้ ป้อมึงเหย แม่มึงเหย จากมันเต๊อะ ไก่เฮาก็ตกต๋าเอาไข่หมด หกแก่นหกใบออกตวยกั๋นพร้อมหมด มาเดี๋ยวนี้ลูกมันลังจะใหญ่ไปวันนา เฮาฆ่าแม่มันเหียเต๊อะ เอามาห่อนึ่งอะ เอ๊ะ เอามาอบก็ได้ แก๋งอ่อมก็ได้ แก๋งแคก็ได้ เอาไปใส่บาตรสาธุเจ้าเนาะ สองเฒ่าอู้กั๋นเนี่ย เออ ก็แต๊เนาะ หาหยังกำได้ ผักไม้ไส้หญ้าก็แห้งก็ต๋ายหมด ป้อมึงเอ๋ย อันเนี้ยอันสูกึ๊ดได้ข้าก็ว่าดี เออ มีของใส่บาตร ก็ตึงว่าสมควรเปิ้นละ อย่างนี้ จั่งหันบาดเจ้า ตกปัญญาเฒ่า ญิงนั่งอิงเติกเต้า เออ เอา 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 ว่าเต๊อะ นี่ ตวยกั๋นเหีย ข้าแม่ของมัน ลูกน้อยป๋าเลอ หกตั๋ว เอาเลี้ยงสืบไป แจ้งวันฮุ่งเจ๊า ก้อยฆ่ามันต๋าย โลกขุนดังไฟ แล้วเอาห่อนึ่ง เจ้าแม่นายแม่ ปู่ย่าอู้กั๋นเสียงดังอังอึง ตกลงกั๋นดีพร่ำนั้น ส่วนไก่แม่ดำ ได้ยินตี้สัน ใจ๋ปุดสะบั้นน้อง นำโอดโอบลูกแล้ว โอ้ย ไก่มันได้ยินเสียงคนอู้กั๋น ไก่แม่ดำได้ยินสองต๋ายายอู้ เปิ้นจะฆ่าตั๋วห่อนึ่งใส่บาตร เลยโกรธ กอดเอาลูก จะลักฆ่าจะหนีก็ได้ อย่างนี้ จะหนีไปตางใดก็ได้ แต่บ่ไป เพราะว่าหยัง กึ๊ดเถิงบุญคุณตี้เปิ้นเลี้ยงไว้ เจ้าแม่นายแม่ ไก่ก็ฮู้คุณ นอนโอบกอดลูก ตุ๊กใจ๋หนาน้ำ น้ำต๋าไหลต๋ามโศการำไห้ ก๋างคืนเด้อ ใผจะจ้วยได้ กาบุญกาไหว้แต่ตัก ลูกน้อยเกิดมา ฝงว่าน่าฮัก จะมาต๋ายลาหนีไป ยามคืนเตียงฟ้า แม่ลาใส่ใจ๋ ฮ้องเอาลูกใน ลูกไก่มาป่อง แล้วก็จะสอน ลำไล่จ้องจ้อง ว่าสีนวลของลูกนี้ ฮ้องลูกมาโอบแล้วก็สอน มานี่ก่อนนะ แม่จะกล่าวจี้ บุญแม่ตึกนี้ ลูกเฮย หวานโฮกเมื่อเจ๊า แม่เจ้านี่เฮย บ่ได้อยู่เกยกับตั๋วลูกน้อย ปู่ย่าสอนจ๋า ข้าแม่แล้วจ้อย ใส่บาตรหื้อองค์ต้านพระ แม่ขอสั่งสอน กำวอนอย่าละ หื้อฟังแม่เน่อลูกนาย ออกฮังออกเหล่า เจ้าแม่นายแม่ไก่ก็สอนลูก จะไปปากใค่ หันหยังอันใด เดือดนั้นขันแต่เขาเล่า เขาก่อนปากบ่อนแผดแผ่ จักบอกวันดีลูกรัก เก๊าหมากเก๊าปูของปูกเปิ้นฮัก อย่าไปเขี่ยเล่นฟุ้งฟัง ขึ้นเฮือนขึ้นฮ้านปู่ย่าเปิ้นค้าง บ่ ปิ้นจะจักตังจะตี๋ฝาดเขียน แม่ไก่สอนปาน ให้เถิงบ่เอื้อน สั่งสอนจี้เตือนลูกไทย อย่าไปแอ่วก๋าย นอกเนื้อถิ่นค่าย ฮุ่งแล้วหันได้จักบิน มันหันลูกน้อยจักยับไปกิ๋น สิ้นลมอินทรีย์บ่มีแม่ปอง อย่าไปไหนไก๋ ต่างตี้ต่างห้อง ห้วยหนองโซนฟองต๋าน้ำ ต้องสอนลูกอย่างดีนี่ ความฮักของแม่เนาะ กั๋วจ่อนกั๋วเห็น ตั๋วเวนตึงนั้น แมวผงสอดดัน เน่าแนวสัตว์จำพวกนี้ กิ๋นดิบมักแซว เขี้ยวเหลี่ยมปากแซว จักจกกิ๋นใส่ โอ้ย อย่ามาใค่ไห้ ไก่น้อยต่างโห กาดอกร่ำไห้ ปูนเวทนาเจนลำ ยามเดิกก๋างคืน นองโดยต๋าน้ำ แม่ไก่กอดอุ้มสอนกำ แม่สั่งลูกไว้ หื้อได้จื้อจ๋ำ น้ำต๋าไหลต๋ามแม่กับลูกน้อย โอ้ยหนอเอ็นดู เจ็ดตั๋วยอดสร้อย จะลอยกำมาสะตก แม่ได้สอนจ๋า หยิบกำบอกยก แม่ตกสู่ห้องวำไหว จ๋ำกำแม่เตอ หกลูกใส่ใจ๋ หลับต๋าใน ก๋านเปิ้นบีบคาน หื้อหลับต๋านะลูกเน่อ ถ้าเปิ้นฆ่าแม่บ่ต้องฟอ บ่ต้องไปขอดกรรมขอดเวรสองเฒ่าเน่อ เปิ้นเลี้ยงเฮามาเน่อลูกเน่อ แม่ได้สั่งได้สอนลูกอย่าไปลึก หื้อเปิ้นฆ่าแม่ แม่ยอมถวายชีวิตหื้อเปิ้น เปิ้นจะใส่บาตรหื้อท่านพระเถระเถรเจ้า หื้อหลับต๋าเหียเน่อลูกเน่อ เนี่ย จักบีบฆ่าบ่หื้อเวรกรรม มาต๋ามต่อต๋า สองสาราเปิ้นเลี้ยงแม่ไก่ สอนกำเวร กำเวรขอดเพียงบ่หื้อถูกต้อง ปาโดนลูกน้อยไก่นั้น ฟังกำแม่ต๋น ใจ๋ละวิวน บ่หลับเต้าแจ้ง รัตติยา อาทิตย์ออกแทงแสงอรุณยามเจ๊า ปู่เฒ่าหกไป ยับไก่ยังเล่า อันนอนโอบเฝ้า ลูกในขัดขาดจีวิต แม่ไก่เถิงต๋าย ไปจั่วเอาแม่เปิ้นมา แม่ไก่เถิงต๋ายแล้ว อี่ยาย ดังไฟลวกต้ม ไก่น้อยตังหก อุ่น อุ่นยังบ่ลม สูนแม่นะอุ่นอยู่เนาะ อุ่นยังบ่ลม แม่ไก่หอบอมอวบฟัก หกใส่ใจ๋ หัน ใน แม่ฮักต๋ายดาวดินวำวาย เลยไห้ลำร้องฮกมาเป๋นสาย วิ่งเข้ากองไฟ ต๋ายโดยแม่เจ้าปุ้นเอ็นดู ตังหกลูกเต้า สิ้นใจ๋พำเดียว พร้อมนั้นความฮักมารดา แม่เจ้าเจียงจ้านมาต๋ายต่อหน้า ตันใดบุญเก่าส่งโย เป๋นดาวแก่นใส จั๊นฟ้าคาใน สวรรค์แห่งห้อง หกแก่นดาวงาม ดูใสอ่องต้อง เหมือนแว่นเงาย่องอยู่ฟ้า เพราะหน้านี้เต๊อะ หน้าหนาวนี่นะ หน้าแล้งนี่เฮาแหงนขึ้นไปจะหันดาวหกแก่น แผ่กั๋นหั้นเป๋นจุ่ม เป๋นยุม เป๋นจุ่มอยู่หั้นหกดวงเนี่ย มีแม่ไก่แหมดวงนึ่ง อยู่ตวยหั้นนี่ อยู่ฟ้าบุญมาสนอง กำฟ้องต่อต๋าปู่ย่าสองเฒ่า ยังมีได้ใส่บาตรพระ ต๋นมีศีลสี ปารมีได้มาปกหุ้ม เนี่ย ตี้ป้อแม่ว่าคนเฮาเนี่ย จะได้บุญก็ได้บาป เดี๋ยวเฮามาฟังสรุปก่อนเนาะ อาตมาภาพจะหยิบยกนิทานหื้อฟัง บุญตี้ได้ทำ นำมาเติมตุ้ม ต๋ายไปเมืองบนจั๊นฟ้า เนี่ย บุญเฮาได้ไปใส่บาตรพระเถระ อยู่โขงสวรรค์ ปันปี๋ต่อต๋าจิ่งได้ ไขว่หน้าเมืองคน มีเงินสินทรัพย์ อันนับปอต๋น ไฟฟ้าหลีปน มีมากหลากหอย แต่ว่าเสียทีบ่มีลูกน้อย เกิดมาทีใดก็โมย เนี่ย เพราะว่ากำบุญนำแต่กำแต่งนี่ เกิดต๋าย เกิดต๋าย สาลาสาลุย บ่มีลูกน้อย จื้นจมกำตี้ได้ก่อ บุญก่อฝาสม เต้าว่าเป๋นขม หื้อเจ็บแสบไหม้ 500 ปี๋ปาย ต๋ายเกิดเวียนว่ายจ๋นเสี้ยงกำไปแต่งแต๊ บุญบาปหาบกั๋น เลยต้านแวดแว่หื้อตุ๊กข์ บ่มีลูกในจาตินึ่ง ฆ่าไก่ปัดแม่หื้อต๋าย กำพร้าอย่างใดเป๋นไปอย่างอั้น ข้าวไก่ดาววีขอจบ เป๋นขั้นหลอนผิดต๋ำนานว่าไว้ ปอยกโตสาหื้อข้าหม่อนไท้ หากกำว่าได้ แต่งเติมเสน่ห์ก๋านหลงปี้ตุ๊ ได้มากล่าวเสริม ผิดจากเก๊าเดิม อาไฝตู่ข้าวาดวางลงก่อนแลนายเฮย เนี่ย อี่ป้ออี่แม่ได้ฟังข่าว เป๋นอย่างใดพ่องเข้าใจ๋ก่อ นี่ สองเฒ่านั้นได้บุญก่อ มันมีในธรรมแต๊ละ สองเฒ่านี่ได้บุญก่ะ ดับจิตต๋ายก็ได้ไปเกิดบนจั๊นฟ้า ได้ปันปี๋ติ๊ดก็โล่ อยู่มีวิมานปราสาท มีเตวดาแวดล้อมอ้อมเฝ้า เสี้ยงบุญจากเป๋นเตวดาลงมาเกิดในโลกมนุษย์แหม 500 ปี๋ เป๋นเศรษฐีมีเงินนี่แต๊ เกิดมา เต้าว่าลูกก็ต๋าย มีลูกกี่คน ลูกก็ต๋าย เกิดมาหกคนก็ต๋ายหกคน ต๋ายเพราะเศษกรรมได้ฆ่าแม่ ละลูก นี่มันก็เลยเป๋นอย่างอั้น แหม 500 จาติ เวียนกรรมเวียนเกิด บุญมีแต่ได้กรรมเนี่ย คนเฮา อี่ป้ออี่แม่ลองมากึ๊ดผ่อ ลองมาเปรียบเทียบผ่อ บางคนเลี้ยงลูกใหญ่มาสองคนสามคน ลูกมีเป๋น 10 ตี้ว่าเปิ้นเลี้ยงเปิ้นหนีไป กะนั้นเพราะบุพกรรม อาจารย์ก่อนจะไปยืมเงินยืมทองเปิ้นมา ยืมเงินยืมทองเปิ้นแล้วเฮาบ่ได้ใซ้ได้คืนเปิ้น เฮาเลี้ยงเขาใหญ่มา เขาหนีละเฮามาใซ้ตุ๊กข์ใซ้กรรมเฮา แล้วบางคนเลี้ยงลูกใหญ่มาปุ๊บ ก่ำลังได้กิ๋นแฮง ก่ำลังจะเป๋นครู ก่ำลังจะเป๋นหมอ ก่ำลังจะเป๋น อปต. ผู้ช่วยแก่บ้าน เต้าว่าเขามาต๋ายละเฮาเหีย เนี่ย บ่ได้กิ๋นแฮงสักกำ มีลูกกั๋นต๋าย อยู่กั๋นสองเฒ่าเฝ้ากั๋นจ๋นต๋าย เนี่ย บุพกรรมเฮาอาจจะได้ทำมา เฮาบ่หันก็ได้ ทำมาในเรื่องนี้ ทำเกี่ยวกับได้ปัดป้อปัดแม่ ฆ่าลูกฆ่าหลาน ฆ่าสัตว์ ฆ่าสิ่งหมู่นี้ตี้เปิ้นมีลูกในต๊อง เฮาบ่แน่ นี่ บางคนเกิดมาต๋ายค่ำคาลูกฮัก มันมีหั้นหมด ตี้บุพกรรม กรรม เปิ้นว่ากรรมเป๋นกรรม กรรมเป๋นสิ่งตี้ยุติธรรมเสมอ กรรมเป๋นเผ่าพันธุ์ คนเฮามีกรรมเป๋นตี้บ่ละ นี่ก็เหมือนกั๋น อี่ป้ออี่แม่ได้ฟัง ได้ฟังแล้วเกิดความสบายใจ๋หรือว่าตุ๊กข์ใจ๋ หรือว่า โอ้ อาจ๋ารย์กามาว่าแต๊ว่าว่า อี่แม่ป้อจ๋ำกิ๋นจิ้มไก่นะ กิ๋นก็ได้ กิ๋นก็ได้ ใผบ่ได้ว่าเนาะ เอา มันก็มี เฮาก็ผ่อเอาเจตนาของเฮาแหมกำ ก๋านฆ่า อันนี้เปิ้นมีลูกอยู่ลูก ลูกเปิ้นน้อยอยู่ จิบๆ จ๊อบๆ อยู่ เฮาไปบุกไปฆ่าเปิ้น เออ แต่ว่าจะมาตานกับบุญนี่แต๊ แต่มันก็มีบาปติดต๋าม ก็คือเกิดมาจาติแหม 500 จาติ เกิดมาลูกก็ต๋ายละ เกิดมาหมอกป้อจ้างป้อตั้งไข่ก็ต๋ายละ เนี่ย บุพกรรมเลย บ่ได้เลี้ยงสักคน ตั๋วก็เอาสมบัติ ต๋ายไปก็มาปะสมบัติเก่า อันนั้นก็ต๋ายไป ก็ปิ๊กมากิ๋นสมบัติเก่า ต๋ายไปจะอั้น เต้าว่าลูกต๋ายติ๊กๆ อี่ป้ออี่แม่ได้ฟังแล้วเป๋นจะใด หลานเล่นละครธรรม โอ้ คนเฒ่าคนแก่ไปจัดนัก ไปนั่งฟังเนาะ นั่นก็ไปสบปาก งานศพ เขาก็ เออ ได้ยินกะเสียง เป๋นอันเนี้ยก็ตั๋วแต๊ เพราะว่าเสียงยังกับแม่นๆ ยังเข้ามาตั๊กกั๋นวุ่นๆ อันนี้คือเป๋นเรื่องของบุพกรรมในก๋านทำบุญ นี่ ทำบุญเกิดบุญ ทำบุญเกิดบาป เนี่ย เปิ้นว่าทำบุญ ฆ่าได้ก็ พระพุทธองค์ว่า ปาณาติปาตา เวระมณีสิกขา เวระบ่หื้อเวร นี่เนาะ คนเฮาเปิ้นว่าบ่หื้อฆ่าเหียเลย เป๋นไปได้ก็บ่ได้ พระพุทธองค์ว่ามันเป๋นของกิ๋นกั๋นโลกนี่ เป๋นสิ่งตี้สับเปลี่ยนเวียนกั๋นไปมา เฮาฆ่าเปิ้น เปิ้นฆ่าเฮา มันก็เป๋นสิ่งตี้ได้ฮู้ได้หัน ได้สิ่งเข้าใจ๋เนาะ สายแรกไปตางใดม่วนเน่อ สาธุ เจริญพร โอ้ กั๋นอกหมดเนาะ กั๋นอกหมดเนาะ เอ๊ะ ต้องมีแต่ไถ่แต่เนาะ เอา เป๋นธรรมหน่อยแม่ เป๋นธรรมมาแล้ว มาก่อนเป๋นข่าว เออ เป๋นไก่น้อยดาวีเนาะ เนี่ย เปิ้นเอาได้บุญตวยได้บาปตวยสูญกั๋นไป แต่เปิ้นก็บ่ได้ตกนรกนะ แต่ว่าเปิ้นบุพกรรม เปิ้นก็มาต๋าย ลูกเปิ้นต๋ายละ เนี่ย แหม 500 จาติ เนี่ย มันเป๋นตี้ใหญ่แม่เอ้ย โอ้ อันนี้ญาติของแม่ยายเนี่ย ลูกเปิ้นลูกมาห้าคนน่ะ โอ้ย บ่ได้เลี้ยงสักคนอี่แม่เอ๊ะ ได้เกิดมาได้สองสามสองประการ อ๋อ นั่นน่ะ มันเป๋นบุพกรรมแม่ หมู่นี้น่ะ เป๋นบุพกรรม เฮาบ่ได้ฮู้ของใผเนาะ กรรมมันเวียนไปวนมาแม่ เฮา หมู่นี้มันกรรมมันดมบ่ได้ แต่อันแม่ยายนี่เปิ้นไปขอมาเลี้ยงมาดูเปิ้นนะ เออ เต้าว่าขอมาอะไรจะได้เนาะ ตี้เกิดแล้วบ่ได้สักก ำ เออ เปิ้นแฟนเปิ้นน่ะ มันลูกเปิ้นมีห้าคนได้สัก อ๋อ เห็นเนาะ ใช้กับนี้ เออ ก็มาได้ยินดีก็กัดอกแต่เนาะ อ๋อ มันมีแต่เป๋นข่าวธรรมเลยเนาะ เปิ้นเขียนในธรรมแต๊ๆ แต่เอามาก่อนเป๋นข่าว ฟังหื้อเข้าใจ๋ง่ายๆ ดีกว่า นี่เนาะแม่เนาะ แต่ เออ แม่จ๋าเจ้าฟัง สาธุเน่อ โยมแม่เน่อ เจ้า สาธุเน่อ สาธุ สาธุ อ้าว สายต่อไป โยมแม่สมบูรณ์ เจ้า เออ ฟังหมดก็ วันนี้ฟังคลื่นสีขาวไว้ละเวลา เจ้า ฮะ ชัดเจนก่อแม่ ของทางนี้นะ อ๋อ ชัดเจนก่อแม่วันนี้ ชัดเจนอยู่ อ๋อ นี่ก็ลิงก์จากพระอาจารย์มาหาใช่ไหม เจ้า เออ สาธุนะแม่เน่อ เจ้า เจ้า เออ สาธุนะ สาธุ เออ สาธุ สาธุนะ จ้า เจ้า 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 สาธุ โยมแม่ร้องวัวแดง เฮ้ย จ๋ำเลย เออ จ๋ำได้ละก่ะ จ๋ำเบอร์โทรได้ละ 105 นี่นะ ฮะ จ๋ำบ่ได้ จ๋ำบ่ได้อยู่ มันก็ยังกั๋นนะ ไก่แหวะ มันจะไปนักฝึกได้ อย่างเอาหาบุ้งนี่ก่ะ นั่นก็บุ้งก็มีอันเดียวก็เป๋นก้อน เห็นบ่ ถ้ามีสองขอนก็เป๋นหาบ อันน่ะ บุ้งเผิก บาเผิก อันนั้นกั๋นเนาะ ได้มีไก่น้อยอะ ได้มีไก่น้อย เป๋นธรรมดา แม่นเนาะ ทำบุญไปเต๊อะ มันก็ตึง ใจ้ป่ะ ลบล้างได้ก็มันลบล้างได้ แต่ว่ามันจะเสมอนักเสมอน้อย แต่ว่าน่ะแม่ มันก็ห้ามกั๋นไปเนาะ จะทำบุญนี่นะ เอาชื่อมานำแล้วไปเนี่ย เออ แม่นเนาะ แม่นเนาะ เอารุ่นนี้ก็ตึง ค่าก็ตึง เปิ้นรุ่น 60 ขึ้นไปนี่นะ เดี๋ยวชนะเพราะแต่ว่าอันเนี้ยอยากจ้างงานต่อ 5 ใบ โอ้ย นั่นน่ะแม่นเนาะ สาธุ อนุโมทนาบุญเน่อโยมแม่เน่อ สาธุ โยมแม่เน่อ อ้าว ไอ้ สาธุ สาธุ โยมแม่เนาะ ปันกั๋นคนน้อยนะแม่เนาะ เจ้า นมัสก๋านเจ้า สาธุ เสียงเจียวๆ อย่างของคนเฒ่านี่ สาธุ เจริญพร นมัสก๋านเจ้า พระอาจารย์ สาธุ โยมแม่ ชัดเจนแล้ววันนี้ล่ะ ชัดเจนเจ้า ฟังแล้วมั่นใจ๋ วันนี้ฟังคลื่นใจ้ไหมวันนี้ อ๋อ นั่นนู่นนี่แหละแม่นะ สาธุเด้อโยมแม่ เออ ได้ฟังกั๋นหลายตี้หลายตางนะโยมแม่ เขื่อนยางนะ สาธุ สาธุ สาธุโยมแม่เน่อ ฮัลโหล อันนี้ป้อหนานเศรษฐ์เมืองน่านแม่นก่อ ครับ จ๋ำละ จ๋ำละ เดี๋ยวจ๋ำเบอร์โทรได้ละ ครับ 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 ถ้าว่าเฮาจัดถี่มันก็จ๋ำได้ปะ ถ้าว่ามันห่างๆ เมินๆ มันเตี้ยก็จ๋ำได้อะ ครับ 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 เออ ชัดเจนนะป้อเนาะ ครับ โอ้ เสียงกำม่วนอันนี้เป๋นเจ้าเป๋นคอที่โอ้ ก็ดีใจ๋กั๋นนะ ตอนนั้นยังพอเนี่ย อันนี้ก็ว่าอันลมนะ ก็วันนี้มันค่ำ เจ้าโฮมลำปางลมเหรอ ครับ เออ สาธุเด้อโยมป้อเด้อ ครับ ก๋ำลังใจ๋พระอาจารย์ครับผม สาธุ โยมป้อ สาธุ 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 โยมป้อ เออ อย่างกั๋นนะป้อเด้อ ฮักษาเนี่ย ฮักษาตั๋ว ฮักษาสุขภาพ สาธุ อันนี้โยมแม่เขาแม่ใจ๋ เจ้า เจ้า ไหว้สา สาธุ เจ้า ชัดเจนเลยแม่แล เจ้า แม่ฟังแม่ เออ ใจ๋ดีเด้อ เป๋นบุญกั๋นได้ติดนะ เออ มันสอดมาหลายสายกา เดี๋ยวคนหนึ่งถ้ามันยนต์มา มันเปิดกระวางไว้อย่างนั้นก็สดขึ้นมาอยู่ เจ้า เออ สาธุ ฟังอยู่เลย สาธุ เป๋นก๋ำลังใจ๋หื้อพระอาจารย์เด้อ สาธุ แม่ตั้งแม่ใจ๋ชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดี มีคนฟังนัก นัก อ๋อ เจ้า เปิ้นฟังโทรเนาะ อ๋อ ฝากความ เออ ฝากความคิดเถิงตางแม่ใจ๋ แต่ว่าก็ไปแวะแม่ใจ๋หั้นลูกนะครับ น้องทิพย์บ้านเหล่าธาตุหั้นไปซอกั๋นเจียงฮายวันนั้นนะ ไปแวะแม่ใจ๋หั้นจากเมือง เออ มันเลยวันจันทร์ป่ะเจ้า มันเหล่าธาตุใช่ไหม อ๋อ มันเหล่าธาตุ มันนั่นนะ เข้าไปจากเมือง แต่สักวันก็จะเข้าไปอยู่ จะหั้นเปิ้นจะเอา จะฮู้หื้อ เจ้า ไปเอวหั้น สาธุโยมแม่เน่อ ถ้าได้ไปจะเอิ้นหากั๋น เจ้า เจ้า สาธุเจ้า สาธุ สาธุโยมแม่ เจ้า สาธุ เจริญพร โอกาสเจ้า สาธุโยมแม่ โยมแม่น้อยนะ โยมแม่น้อยนะกะ โทรไปศูนย์เปิ้นละ โทรไปศูนย์เปิ้นตันอยู่เนาะ ถ้าจะโทรมันมาเลยศูนย์ตันเปิ้นนี่ นี่ฟังคืนใช่ไหม ฟังคืนใช่ไหมนี่ วันนี้แม่กิ๋นข้าวงานศพมาเจ้า เออ แล้วเดี๋ยวนี้แม่ฟังคืน อย่างดารุณีกว่าคืนใช่ไหม ดารุณีกะเจ้า เออ สาธุ ขอบคุณตี้เฮาฟัง 106 เนาะ เออ ถ้ากูเจียมันขึ้น วันเดียวมันมีเอาขึ้น เอาขึ้นดารุณีอะ อ๋อ สาธุ สาธุนะ เดี๋ยวตั้งใจ๋เนาะ สาธุ มากับบุญมากับกั๋นเนาะ โอ้ หาบเอาเต๊อะ หาบนักหาบน้อย ทำไปตางบุญ กำตี้หลับต๋าไปเนี่ย มันไปตางบุญก่อน ก็เสวยวิมานก่อน แม่นน่ะ หาบกั๋นไป แม่นมันตึงอันน่ะ กิ๋นล้นปลดป่อยไปตวยน่ะ ถ้วย เปิ้นเฮาว่า ถ้วยน้ำพริก เออ นั่นน่ะ อย่างกับถ้วยน้ำพริก เขาป่อยหื้อแห้งครับ หลับเขามันซ่วยมันหน้า มันก็แห้งตี้หั้นน่ะเนาะ นั่นเนาะ อย่างกั๋นน่ะ เป๋นพริก ซ่วยก็เป๋นฮัดเนาะ ซ่วยก็เป๋นฮัด เออ ฟัดก็เป๋นหิน เนี่ยเนาะ สาธุ สาธุ แม่เน่อ เออ อันเนี่ย โอ้ ก๋ำลังใจ๋จากโยมป้อโยมแม่โทรมานักเน่อ ตังแม่ใจ๋นะ ตังเมืองน่านเน่อ ฝากความกึ๊ดเถิงกู้คนตี้บ่ได้โทรก็ฟังเอา อี่ป้ออี่แม่เน่อ ถ้าพระอาจ๋ารย์เปิ้นฮ้องก็ได้เข้า ปกติเข้าตี้ลำปางตลอดเนาะ อันนี้ถ้าเปิ้นเกาะลิงก์ อาจ๋ารย์เปิ้นจวนออกก็ตันเน่อ อี่ป้ออี่แม่เน่อ สาธุ โยมแม่ศรีกูล ตันดุระ อันนี้เอฟซีตางลำปาง อันนี้ กราบไหว้สาพระอาจ๋ารย์เจ้า สาธุ แม่นี่เฮาโทรหากั๋นหมั่น เฮ้ ตางลำปางเฮาเนาะ เจ้า เข้าแลงยังแม่ เข้าดึก เข้าแลง มันดึกเนาะ แม่กิ๋นกับ เนี่ยก็ได้ก่อน จ๋ำได้เนาะ นั่นแหละ เนี่ย คนเฒ่านะ กิ๋นแล้วลืมอยาก เปิ้นว่านะ ลืมอยาก ลืมอยากนี่ขึ้นยังกับป้าหมดอะ ได้กิ๋นแล้ว เออ ลืมไป อีนั้นน้ำพริกนะ ง่ายดี เขาถามว่าโลดแม่ก๋วยเตี๋ยวเขากันเนาะ สังฆาข้าวเหนียวน้ำพริกเนี่ย ง่ายดี สาธุโยมแม่เนาะ คนน้อยนะแม่เนาะ เวลามันจะหมดเนาะ อยากว่านะ เดี๋ยวลืมก็บอกเขา โอ้ ไปบอกกั๋นมันรู้นะ เดี๋ยวจะถามมันติดหน้าเอาเนาะ แกงหน่อไม้ดอง อ๋อ หน่อไม้ดอง หน่อไม้ส้ม สาธุ สาธุแม่เนาะ เจ้า เจ้า น่ะ มันลืม นั่นน่ะ นั่น ยังดมมือ ฟอร์มสาธิตมืออยู่กับแกงไม่ส้มนี่ น่าจะมันลืม เออ สาธุแม่ สาธุ เจ้า ก๋ำลังใจ๋แน่ โอ้ วันนี้เนาะ เจ้าเนี่ย ไก่น้อยนี่นะเนาะ เออ เป๋นเจ้าดีไก่น้อยแหมว่ะ สาธุ สาธุ แม่ศรีกุล เออ อันนี้จะเอฟซีตางลำปางเขาจะโทรหากั๋นทุกวันติ๊ด เนี่ย วันก๋าน ต๋อนเจ๊า ก็มีฟอกเนาะ อี่ป้ออี่แม่นะ บางปุ๊ดก็ยังว่าตะกี้น่ะ ถ้วยใดเป๋นแก๋ง ถ้วยใดเป๋นน้ำพริก ถ้าเฮาบ่ขัดสีมันก็เคอะเลอะติดอยู่หั้นน่ะ บาปก็ยิ่งติดใจ๋เฮาอยู่ตลอด เฮาขัดเก๋าชำระด้วยก๋านเอาน้ำเอาธรรมไปชะ เอาไปล้าง เอาไปขัดสีสวี ซ่วยหื้อมัน เออ มันหมดมันใส มันก็จะดีขึ้นมา ทุกอย่างเฮาก็เป๋นอย่างเงี้ย อี่ป้ออี่แม่ ชีวิตคนเฮาน่ะ ตั้งต๋นอย่าอยู่ในความประมาท เฮาทำแต่บาป เปิ้นว่าหมาขี้นอนก๋วยถ่าน ดำอยู่หั้นแหละ ไปนอนก๋วยถ่านเนี่ย มันตึ้มไปซะ ขัดไปสีตั๋วเก่า มันก็จะเป๋นดำอยู่หั้นน่ะ นี่ เป๋นหมิ่นเป๋นมอมอยู่หั้น เหมือนกั๋น อี่ป้ออี่แม่เนี่ย เออ ทำบุญทำบาป อย่าไปน้อยใจ๋เนาะ เออ บางคนเกิดมาตุ๊กข์ บางคนเกิดมารวย เฮาจะไปเปรียบเทียบเปิ้นบ่ได้ เฮาได้สร้างบุญไว้บ่เต้ากั๋นสักคน บางคนเปิ้นสร้างบุญไว้นักโลด เปิ้นเยียะนาไว้หลาย เปิ้นมีนา 100 ไฮ่ เปิ้นมีนา 1,000 ไฮ่ เปิ้นเยียะปี๋เดียวเปิ้นกุ้มกิ๋นเป๋น 10 ปี๋ เฮามีนาแว่นเดียว หมอกวาฟัดคนเนี่ย เฮาก็จะเป๋นเนี่ยกู้ปี๋ เฮาก็จะได้เต้าเปิ้น เนี่ย เฮาก็จะเป๋นเนี่ยไป เฮามันโลนบ่เต้าเปิ้น น้ำไหลบ่เต้ากั๋น คนเฮาก็เป๋นอย่างนั้นไป ฝากก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตวย คนฟังตวย ฝากก๋ำลังใจ๋หื้ออี่ป้อ หื้อทุกคนตี้เปิ้นฟังเนาะ ตี้ฟังรายก๋านเนาะ ตี้โทรเข้ามา ตี้ว่าฮับตัน จะไปน้อยใจ๋เน่อ ตะกี้ก็หลายสาย มีแหม เมื่ออันยาน้ำเหนือตี้ว่าบ่ได้ฮับนี่ เจ็ดแปดสายซ้อนเข้ามา สายตี้ 079 เนาะ ใผฮู้ตะกี้เนาะ โทรเข้ามา แหมสี่รอบ กำตันได้ฮับเนาะ จะไปน้อยใจ๋เน่อ อี่ป้ออี่แม่เนาะ ว่าโทร ว่ามือถือ มันฮับได้บ่เต้ากั๋นเนาะ สาธุ เจริญพร กราบไหว้สาเจ้า สาธุโยมแม่ จากตังใดจ๊ะ จากบ้านบ่อหิน ตงมาใต้ เจ้า อ๋อ บ้านตงมา อ๋อ นี่ลำปางเขานี่นะ เจ้า ตงบ้านบ่อหิน ตงมาใต้เจ้า ก๋วยเตี๋ยวฟังลำปาง แม่ได้ฟังก่อ อันตี้ขึ้น 106.5 นี่แหละ ฟังเจ้า ฟังขึ้นดารุณีเจ้า อ๋อ สาธุเนาะ เตี๋ยวขึ้นลำปางเขา มันจะถึงมันค่อยๆ กั๋นนะแม่เนาะ สาธุเน่อโยมแม่เน่อ วันเดียวกับแม่ศรีกุลนะเจ้า อ๋อ วันเดียวกับแม่ศรีกุลน่ะ แม่ศรีกุลบ้านหนองล่องเจ้า เจ้าอยู่บ้านบ่อหิน เจ้า เออ มันใก้กั๋น เออ มันใก้กั๋นหั้นเนาะแม่เนาะ ตำบลเดียวกั๋นเจ้า แม่นน่ะ แม่นน่ะ สายหั้นมันกา เอาไปเวียงข้ามไปตางเขตโฮมมานั้น หนตางออกไปแล้ว ไปตางปู๊นตึงนั้นน่ะ เจ้า สาธุเลยเจ้าเนาะ สาธุแม่ เออ จะได้คืนเวลาหื้อตางพระอาจ๋ารย์นั้นเน่อ เวลามันเลยมา 9 นาที 10 นาทีละ อี่ป้ออี่แม่ได้ฟัง พระอาจ๋ารย์มันจะได้ฝากบุญฝากกุศลอยู่ เพราะว่าวันตี้ 27 จะได้ไปร่วมกั๋น เพราะว่าลากศพหลวงปู่พระราชธรรมาลังการ ตี้ปรึกษาภาค วัดบุญญาวาสเนาะ วันตี้ 27 ตางอาตมาภาพก็จะปากั๋นไปเล่นละครพระเวสสันดรอยู่เน่อ มันก็ฝากประชาสัมพันธ์ คนใดจะมีร่วมเจตนา เรื่องจตุปัจจัยร่วมทำบุญก็ดี หรือว่าเรื่องน้ำเรื่องหนองตี้จะถวาย หรือว่าเรื่องคนในงานตลอดตี้ว่าใก้จะถวายพระราชทานเพลิง อี่ป้ออี่แม่ก็ฝากบุญตวยเน่อ ตี้ได้ร่วมทำบุญกับตางวัดตางวา ตางสถานีตวยเน่อ ก็ฝากบุญฝากตานไว้กับคนเฒ่าคนแก่ตวยเนาะ อนุโมทนาสาธุเน่อ คนฟังรายก๋านอี่ป้ออี่แม่เน่อ เดี๋ยวพระอาจ๋ารย์มันจะเข้ามาละเนาะ ก็ฝากบุญค่ำคืนนี้ ขอหื้อเป๋นค่ำคืนตี้หลับสนิท หลับสบาย ไร้กังวล ขอหื้อบุญกุศลตี้อี่ป้ออี่แม่ได้ทำมา อานิสงส์ต่างๆ ผลบุญจุ่ม ขอบอุ้มตุ้มไว้ ขอหื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสมบัติ วัฒนะ พิบูล พูนผล เป๋นมงคลกับต๋นตั๋ว และครอบครัว มีจะเฒ่าจะแลแก่ชรา ขอหื้อก๋ำลังวังชาแข้งขาบ่ปวดตั๋ว บ่เมื่อยบ่ไข้ อยู่เป๋นร่มโพธิ์ร่มไทรกับลูกกับหลาน อายุเมินนาน 120 ของเข้าพรรษา อยู่กับพุทธศาสนา อยู่กับคลื่นวิทยุแห่งธรรมะ ก็คือคลื่นสีขาว เป๋นหลักใจ๋เน่อ อี่ป้ออี่แม่ ขอหื้ออยู่ดีมีสุขกู้คู่กู้คนเน่อ ราตรีสวัสดิ์ฝันดีเน่อ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว เจริญสุข เจริญธรรม ธรรมะสวัสดี สวัสดี ต๋อนค่ำยามคืน 21 นาฬิกา 10 นาทีแล้ว ศรัทธาญาติโยมเนาะ ก็ได้แบ่งปันเวลาหื้อกับครูบาอาจ๋ารย์พระนักเผยแผ่พระพุทธศาสนาจังหวัดลำปาง คลื่นลูกเก่า ถ้าจะว่าคลื่นลูกใหม่ก็บ่ได้ ท่านอาจ๋ารย์เสวต พระอธิการเสวตนี่ ท่านเสน่ห์กาหลง เปิ้นดังในพื้นที่ภาคเหนือมาเมินแล้วนะ แต่โอกาสในก๋านมาจัดรายก๋านตี้คลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮานี้ ก็ก่ำลังได้รับโอกาสจากครูบาอาจ๋ารย์เพิ่มเวลาหื้อมากขึ้น มากขึ้น เพื่อเปิ้นจะได้นำสิ่งตี้เป๋นภูมิปัญญานะ ตี้ต้านอาจ๋ารย์เปิ้นบ่มเพาะศึกษาฮ่ำเฮียนมา ได้มาแบ่งปันหื้อกับศรัทธาญาติโยมติดต๋ามฮับฟังตวยศรัทธาเนาะ โอ้ ม่วนดีเนาะ เปิ้นเล่าข่าวเป๋นเรื่องเป๋นราว ไก่น้อยเนาะ ดาววี อันดาวลูกไก่นะกะ ศรัทธา อาตมาฟังเรื่องหมู่นี้ตั้งแต่ต๋อนน้อยๆ เนาะ สมัยเป๋นละเด็ก ละเด็กละอ่อนน้อยๆ นะ โยมแม่เปิ้นเล่าหื้อฟัง โยมแม่ แม่คำแต้มคมนี่นะ นักเล่านิทานเหมือนกั๋นเนาะ เปิ้นเล่าหื้อฟังเรื่องไก่น้อย เรื่องอันดาวลูกไก่เนาะ นอนอยู่ตี้จานเกี้ยว เปิ้นว่าจานเกี้ยว มีจานเกี้ยว มีจานหลวงเนาะ ตี้บ้านอาตมาสมัยก่อนเนี่ย โอ้ จานหลวงนี่หลวงแต๊นะ ศรัทธา นั่งเป๋นคนสัก 20-30 คนนี่นั่งได้ บ่าค่ำบ่าแลง เวลาเดือนแจ้งหน้าฮ้อนนี่ สมัยนั้นมันบ่มีพัดลมนะ อี่ป้ออี่แม่ ไฟฟ้าก็บ่มีลูกเนาะ เออ นอนจานฮะกะ เอาใบไม้มา เอากระดาษมาพัดมาวี ถ้ามีตี้เปิ้นนั้นแป๋งตี้พัดตี้วีเนาะ ก็เอามาวีกั๋นไป นอนกั๋นไป นอนบ่หลับศรัทธา มันฮ้อนนะ ก็ฟังป้อแม่อู้จ๋ากั๋นไปปู๊นน่ะ เที่ยงคืนตี๋ 1 ปู๊นน่ะนะ ถ้าอากาศมันเย็นแล้วก็เถิงจะหลับได้ บางเตื้อบางทีอากาศมันฮ้อนอยู่ ป้อแม่หลับบ่ได้ แต่ลูกนี่ฟังนิทานไปตวยก็หลับไปตวย หลับเหียจานหั้นนะ แล้วหื้อเปิ้นอุ้มไป หนึ่งในนิทานตี้เล่าซ้ำไปซ้ำมาก็คือดาวลูกไก่ พอหันดาวลูกไก่ก็จี้แหมเมาะนะ บางเตื้อก็น้องอาตมาพ่องจี้ว่า อันดาวลูกไก่เป๋นอย่างใดก็ตี้อี่แม่เล่าซะแล้วอี้นะ เวลาเปิ้นเล่าก็ฟังแต่ต้นจ๋นจบนะศรัทธา เออ มันอย่างมาม่วนเนาะ ก๋านบันเทิงเมื่อก่อนมันบ่มีหยังนะ บ่มีอะ บ่ต้องถามหาวิทยุทีวีนี่นะ บ่มี ยุคนั้นคือวิทยุยังบ่มีกำเตื้อ อ้อ ศรัทธา วิทยุทรานซิสเตอร์นี่นะ บ่มีกำเตื้อสมัยนั้นนะ สมัยนั้นบ่มีกำเตื้อ อาศัยอย่างเงี้ย อาศัยนิทานจากตี้ป้อตี้แม่ เปิ้นก็ไปฟังจากวัดจากวามานะ ก็เล่าสืบๆ ต่อๆ กั๋นมา ดาวลูกไก่ตี้มาตี้ไป ว่าจาใดเถิงไปอยู่บนฟ้านะ ดาวลูกไก่เนี่ย ตะกี้ฟังแล้วเนาะ เข้าใจ๋แล้วเนาะ ทำไมเถิงอันได้ไปเป๋นดาวลูกไก่อยู่บนฟ้า ท่านอาจ๋ารย์เปิ้นก็สรุปธรรม สรุปปริศนาธรรมตี้อยู่ซ่อนอยู่ในดาวลูกไก่ บอกว่าคนเฮาเนี่ย เออ บาปบุญคุณโทษ ประโยชน์มิใช่ประโยชน์ต่างๆ นี่ทำอะหยังไว้ได้หมดอะ ศรัทธา นะ อย่างสองตายายนั้นมีความปรารถนาดีหันพระธุดงค์ทรงกลดนะ เดินมาต๋อนค่ำยามแลง โอ้ เปิ้นมาพักตี้ใก้ๆ หั้นนั่น ใก้สวนใก้ไฮ่นาของเปิ้นหั้น ไปหันใส่ก็ว่า โอ้ พระธุดงค์ แถวนี้มันมีบ้านคนนัก มีก้าสวนของตายาย มันไก๋ห่างไก๋บ้านคน เปิ้นจะไปเอาข้าวป๋าตี้ไหนมาฉันต๋อนเจ๊า เมื่อกึ๊ดอย่างอี้แล้ว ข้าวนี่มีอยู่แต่กับ จะไปเอากับตี้ไหนมาหื้อเปิ้น บ้านเฮานี่ก็ผักไม้ไส้เคียนี่มันก็หน้าแล้งเหียอีกอะ บ่มีผักจะมา บ่มีหยังตี้จะเอามาต้อน เอามาเป๋นอาหารถวายพระธุดงค์ ก็กึ๊ดไปกึ๊ดมาบ่าเดี่ยวนี้นะ สมบัติตี้มีติดตั๋ว อาหารตี้มีติดตั๋ว กู้เตื้อก็อาศัยกิ๋นไข่ข้างฮางของไก่แม่ลูกน้อยของเฮาเนี่ย อาศัยกิ๋นไก่ตี้มีอยู่นี่นะ เอ๊ะ บ่าเดี่ยวนี้นี่ เฮาเอาหยังมาเยียะกิ๋นหื้อตุ๊เจ้าดี อู้กั๋นไปอู้กั๋นมา ต๋าก็เสนอว่า โอ้ จ๋ำเป๋นแล้วก้า เฒ่าเหย จ๋ำเป๋นต้องบุบแม่ไก่ตั๋วนี้นะ ยายก็ว่า โอ้ ลูกมันยังน้อยอยู่นะต๋า จะเยียะอย่างใด ก็นั้นแหละนะ เฮาก็บ่อยากจะเยียะนะ แต่ถ้าเฮาบ่เยียะอี้ก็บ่มีหยังนะ บ่มีหยังจะเยียะกิ๋นหื้อมัน ยายว่าอย่างใดอะ ถ้ายายบ่ตกลง เฮาก็บ่ตก เฮาก็แล้วไปเต๊อะ บ่ฮู้จะไปเซาะหยัง เต๊อะกะละก็ใส่บาตรเข้าเป่าเอาอะ ยายก็ว่า เออ อย่างใดดีต๋า เอ้า ต๋ามใจ๋ต๋าว่าเต๊อะ อี้วะ ต๋ากับยายปรึกษากั๋น โอ้ แม่ไก่ก็มากึ๊ดว่า เถิงเวลาแล้วเนาะ ตี้เฮานี้ก็ได้อยู่ใต้ร่มเงาของต๋ายายมาเมินนานแล้ว ได้กิ๋นข้าวกิ๋นน้ำมาเมิน มาอยู่กับต๋ายายนี่มาเมินแล้ว ควรจะทดแทนบุญคุณ ข้าวป๋าอาหารตี้เปิ้นได้หื้อเฮากิ๋นเนี่ยก่ะ นึกเถิงบุญคุณของต๋ายาย โอ้ ศรัทธาญาติโยมตังหลาย ก็เลยอัน พอเถิงเวลามาปุ๊บ ต๋ายายเปิ้นก่อไฟนะ แม่ไก่ก็โดดเข้าก๋องไฟ ดู โดดเข้าคนเดียวนะ ศรัทธา ต๋าบ่ได้ฆ่าครับ ได้บุบคนเดียวนะ แล้วก็ลูกไก่ตังหลายนั้นหันอย่างอั้นก็โดดเข้าก๋องไฟตวยแม่หมดเลย ศรัทธา เอา เมื่อต๋ายไปแล้วก็ได้ไปเกิดเป๋นดาวลูกไก่วะ ศรัทธา เปิ้นจ้างแต่งแต๊นะ คนเฒ่านี่นะ เปิ้นบอกว่ามันมาในธรรมนี่นะ เอา ธรรมก็ธรรมละเนาะ แต่สอนหื้อคนเป๋นคนดีนะ ศรัทธา ต๋ายายเป๋นชาวพุทธตี้ดี แต่ก๋านเป๋นชาวพุทธตี้ดีนั้น บางครั้งบางทีก๋านทำบุญเนาะ ถ้าเฮาไปทำลายชีวิตคนอื่นแล้วก็มาทำบุญนี่ มันก็ส่วนตี้เป๋นบุญก็ได้เป๋นบุญไป ส่วนตี้เป๋นบาปก็คือก๋านฆ่าสัตว์ตัดชีวิต ก็ต้องเสวยวิบากไป นั่นน่ะ ต๋ายายคนนั้นเนี่ย โอ้ อยู่ในสวรรค์วิมานเมินนาน ลงมาเกิดเป๋นมนุษย์ เป๋นราชามหากษัตริย์ แต่ว่าอาภัพ เวลามีลูก ลูกก็ต๋าย เวลามีลูก ลูกก็ต๋าย ว่าอั้น ศรัทธา อันนี้เปิ้นบอกว่าส่วนตี้เป๋นบุญก็เสวยเป๋นบุญไป ส่วนตี้เป๋นวิบากกรรมก็ต้องชดใช้ไป อันนี้บ่ได้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย พระพุทธองค์จึงทรงตรัสห้ามเสมอ ก๋านทำบุญจะหื้อมันเป๋นบุญ จะเอาไปเอาบุญมาเป๋นเรื่องตี้ทำหื้อเฮาสร้างบาปเนาะ มีงาน มีกิ๋น มีตาน มีปอย มีลามเนี่ย ศรัทธา กิ๋นขึ้นบ้านใหม่กา แต่งงานกา งานศพ งานสากกา เอี้ย บางครั้งบางทีเนี่ย งานมงคลก๋ายเป๋นว่าทำหื้อสิงสารสัตว์ตังหลายตี้เป๋นอาหารถูกฆ่าถูกทำลายไปนักหนาปะปาน อันนี้ก็เป๋นสิ่งตี้เฮาตังหลายควรระมัดระวังเนาะ งานบุญก็ขอหื้อมันเป๋นบุญแต๊ๆ บางเตื้องานบุญงานบวชแต๊ๆ ศรัทธาญาติโยม ก๋ายเป๋นงานตี้ทำแต่เรื่องอบายมุขตังหลาย ฆ่างัวฆ่าควายเป๋นบ่ฮู้กี่ตั๋ว นี่ ฆ่างัวฆ่าควาย ฆ่าสัตว์ หมูฆ่าไก่ กว่าจะได้จัดงานเตื้อนี่ โอ้ สังเวยชีวิตสัตว์ไปบ่ฮู้เต้าใด มันก็เป๋นเรื่องตี้ โอ้ ชาวพุทธของเฮาควรจะตระหนักในเรื่องนี้ ทำงานบุญงานกุศลก็คือมันได้บุญแต๊ๆ งานบุญงานบวชบ่ควรจะเป๋นงานตี้จะต้องสิ้นเปลืองอะหยังต่างๆ นักหนา ไปฆ่าสัตว์ตัดชีวิต โอ้ สัตว์เปิ้นก็มีชีวิต มีจิต มีวิญญาณเนาะ เปิ้นก็ฮักชีวิต ห่วงชีวิตเปิ้น เฮาไปฆ่าเปิ้น ทำลายเปิ้น เปิ้นก็แจ้งเฮาอะเนาะ แทนตี้จะได้บุญ 100% เหลือ 10% 20% บุญบ่เต๋มร้อยนะ งานบุญต่างๆ งานผ้าป่า งานกฐิน งานป๊อยหลวง ป๊อยลาม อย่างต่างๆ ศรัทธา หลีกเลี่ยงได้หลีกเลี่ยงนะ เปิ้นมีขายก็ไปซื้อเอาเต๊อะนะ จะไปมาลงทุนมาบุบมาฆ่า มันเป๋นสิ่งตี้ทำหื้อเฮามีจิตใจ๋โหดร้าย มีจิตใจ๋ตี้ทารุณ ผิดศีลผิดธรรม จะเอามาเป๋นบุญเป๋นกุศลมันก็ได้น้อยนะ หรือว่าบ่ได้เลยก็เป๋นได้ บุญจากก๋านฆ่าสัตว์ตัดชีวิต บุญจากก๋านตี้ไปทำร้ายทำลายชีวิตผู้อื่นมานั้น บ่ควรทำเนาะ อ้าว ศรัทธา วันนี้มาปบปะกั๋นเนาะ ก็เป๋นวันตี้ 20 วันอังคารตี้ 20 เดือนกุมภาแล้ว 20 กุมภาแล้วศรัทธา ปี๋ใหม่ 2567 ผ่านมาเดือนกับแหม 20 วันเนาะ วันเวลามันเร็วเน่อศรัทธา อี่ป้ออี่แม่ตังหลาย ล็อกป๊อบแป๊บป๊อบแป๊บก็มาเถิงเดือนป๋ายแล้วเนี่ย เดือนกับแหม 20 วันแล้ว ก็เดี๋ยวก็จะหมดแล้ว เดือนกุมภานี่ กุมภาพันธ์เนี่ย เดือนนี้มีกี่วันศรัทธา กุมภาพันธ์นี่นะ เดี๋ยวก็จะหมดเดือนแล้ว หมดเดือนกุมภาพันธ์ กุมภาพันธ์นี่มี 29 วันเน่อ สำหรับปี๋นี้นะ 29 วัน วันนี้วันตี้ 20 กุมภานะ วันตี้ 20 กุมภาแล้ว ก็ใก้ก๋านใก้งานของครูบาอาจ๋ารย์มาติ๊กๆ แล้วเนาะ งานพระราชทานเพลิงศพหลวงปู่ออกเมรุ พระราชทานเพลิงศพหลวงปู่พระราชธรรมาลังการ ก็จะเริ่มวันตี้ 26 27 26 นี่สวด 26 นี่เปิ้นจะมีก๋านตานเน่อศรัทธา ตานอันนกหัสดีลิง ตานปราสาท ตานอย่างต่างๆ ตี้วิทยาลัยสงฆ์นครลำปาง บริเวณเมรุชั่วคราววิทยาลัยสงฆ์นครลำปาง เสร็จจากนั้นก็จะประกอบพิธีตางศาสนาตี้วัดบุญญาวาสวิหาร สวดอภิธรรมอะหยังต่างๆ เนาะ พิธีในวันออกเมรุวันนั้น เริ่มตั้งแต่วันตี้ 26 วันตี้ 27 นี่ก็เคลื่อนขบวน อันเจิญศพของหลวงปู่ไปสู่ปราสาทเมรุชั่วคราวตี้วิทยาลัยสงฆ์นครลำปาง วันตี้ 27 นะ วันตี้ 27 กำหนดก๋านต่างๆ ศรัทธาก็คงจะได้ฟังจากตางรายก๋านวิทยุพ่องพอสมควรแล้ว ตั้งนี้ไปก็จะมีสปอตของตางสถานีวิทยุของ 106.50 แล้วก็ต๋อนนี้ขอความอนุเคราะห์จากครูบาอาจ๋ารย์คลื่นสีขาว ท่านพระครูอภิวัฒนวิกรมได้เมตตาเชื่อมสัญญาณลงสปอตหื้อตวยเนาะ ต๋ามชั่วโมงต่างๆ ก็คอยติดต๋ามฮับฟังไปศรัทธา วันนี้วันตี้ 20 ก็กว่าจะเถิงวันตี้ 26 ก็จะได้ฟังรายละเอียดต่างๆ ในวันตี้ 27 นั้น หลังจากเคลื่อนศพไปเถิงวิทยาลัยสงฆ์นครลำปาง ก็จะมีกิจกรรมก๋านเตสน์มหาจาติทรงเครื่อง โดยท่านอาจ๋ารย์เสวต ปัญญาวชิโร หรือว่าท่านเสน่ห์กาหลง ตี้จบไปตะกี้กับทีมงานเปิ้น เตสน์เวสสันดรชาดกทรงเครื่องเป๋นอย่างใด ก็มาผ่อมาก้อยกั๋นเอานะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผตี้เกยฟังแล้วอุบไว้ก่อน ใผตี้บ่เกยฟัง บ่เกยหันกำเตื้อก็มาผ่อเนาะ ตี้ฟังแล้วมาผ่อแหมรอบ มาฟังแหมรอบ หลายรอบก็แหมรอบนะ แล้วก็ตี้บ่เกยฟังกำเตื้อก็จะได้มาฟังกั๋น จะได้มาหันกั๋น ทำไมเป๋นเตสน์มหาจาติ 13 กัณฑ์ในวันนั้นศรัทธา เพราะว่าหลวงปู่พระราชธรรมาลังการได้ปรารภไว้ว่าปี๋นี้ เตสน์ตั้งธรรมหลวงตี้หน้าวัดบุญญาวาสวิหาร ศาลหลวงเจ้า ศาลหลวงป้อดำ ตี้ศาลากลางเก่าหั้นเนี่ย เปิ้นจะเตสน์ ใจ๊เป๋นเตสน์ประยุกต์นี่นะ เพราะเปิ้นฟังมากู้ปี๋กู้ปี๋ ปี๋นี้อยากจะเตสน์ประยุกต์อย่างตี้อันท่านเสน่ห์กาหลงเปิ้นทำ เปิ้นว่าจะเอาแบบนี้มา แต่ว่าหลวงปู่อยู่บ่เถิงตันตั้งธรรมหลวงสักกำ เปิ้นมรณภาพจ๋ำจากไปก่อนเนาะ ก็เลยว่า ในเมื่อความปรารถนาของหลวงปู่มีแต่เดิม เฮาก็ทำความปรารถนาหื้อหลวงปู่ได้สมหวัง แม้หลวงปู่จะบ่อยู่กับเฮาแล้วก็ต๋าม เฮาก็จะทำเพื่อจะอุทิศเป๋นกัลปนาทักษิณานุปทานหื้อกับหลวงปู่เปิ้นตวยเอียะ ปรึกษาหารือกั๋นจบไปเมื่อหัวค่ำนี่นะศรัทธา ประชุมกั๋นเรียบร้อยแล้ว เรื่องก๋านดำเนินก๋านจัดงานวันตี้ 27 โดยเครือข่าย พระนักจัดรายการจังหวัดลำปาง วิทยาลัยสงฆ์นครลำปาง และก็คลื่นสีขาว เพื่อชาวประชาเฮาจะเป๋นเจ้าภาพร่วมกั๋นในวันนั้น เจ้าภาพกัณฑ์เทศน์ โดยเจ้าภาพอันอะหยังต่างๆ ตี้ในวันตี้ 27 ศรัทธาอี่ป้ออี่แม่ตังหลาย อยากจะร่วมบุญ อยากจะร่วมกุศล เป๋นเจ้าภาพกัณฑ์เทศน์ตวยกั๋นก็ดี จะร่วมบุญอื่นๆ จะร่วมบุญกับตางทีมงานของครูบาอาจ๋ารย์ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ก็สามารถโอนปัจจัยมาร่วมบุญร่วมกุศลกั๋นได้ หรือว่ามาฮอมกิ๋นฮอมตานตวยกั๋นได้ในวันนั้น หรือว่าแม่บ่ได้มาฟังรายก๋านจากครูบาอาจ๋ารย์รูปใดก็สามารถโทรไปหาเปิ้นได้ แจ้งกับเปิ้นได้ อี่แม่จะฮอมเต้าอั้นเต้าอี้เน่อ อี้นะ หรือว่าตี้อาตมาก็ยินดีจะเป๋นสะพานบุญเหมือนเดิมเน่อ จดจื้อจดนามของต้านเหมือนเดิมเนาะ ก็จะเป๋นสะพานบุญหื้อกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันนี้ศรัทธาอี่ป้ออี่แม่เนาะ ญาติโยมตังหลาย โอ้ มนุษย์คนเฮาทุกๆ วันนี้มีเรื่องตี้จะต้องเผชิญ จะต้องต่อสู้ ต้องฟันฝ่าต่างๆ มากมาย มีแต่เรื่องราวต่างๆ ตี้เฮาจะต้องแก้ไข จะต้องจ้วยเหลือกั๋น ทุกวันนี้เรื่องอะหยังต่างๆ ก๋ายเป๋นประเด็นปัญหาในสังคมของเฮานี้ โดยเฉพาะเรื่องความอดทนอดกลั้นตี้คนปัจจุบันนี้มีน้อยเหลือเกิน ศรัทธา เป๋นเหตุหื้อเกิดความวุ่นวายต่างๆ ในสังคมของเฮาในทุกวันนี้นะ เฮาจะผ่อต๋ามข่าวหน้าหนังสือพิมพ์ก็ดีเนาะ ถ้ามีใผอ่านหนังสือพิมพ์ หรือว่าข่าวตางโทรทัศน์ทีวี ความรุนแรงต่างๆ นี่เกิดขึ้น บางครั้งนี่เรื่องบ่เป๋นเรื่องนะ นั่งกิ๋นเหล้ากิ๋นยาตวยกั๋น อู้กั๋นบ่ถูกหู ลุกขึ้นมาฆ่ากั๋น แตงกั๋น ฟันกั๋น ศรัทธา ชีวิตเหมือนกับเป๋นผักเป๋นป๋าเนี่ย ฆ่ากั๋นง่ายเหมือนกับฆ่าผัก ตัดผักฆ่าป๋าอย่างเอี้ยนะ เกิดจากอะหยัง ศรัทธา เกิดจากว่าคนในยุคนี้สมัยนี้จิตใจ๋มันรุนแรง อารมณ์มันรุนแรง กึ๊ดหยังตี้มีอะหยังมากระทบนิดกระทบหน่อยก็ใจ๊ความรุนแรงใส่กั๋น ก่ำลังจัดรายก๋านอยู่เน่อ เนาะ ก็ใจ๊ความรุนแรงใส่กั๋น เฮาก็จะสังเกตหันว่าบ่ใจ้แค่อันผู้หลักผู้ใหญ่นะ ศรัทธา แม้กระทั่งเด็กๆ ปัจจุบันนี้ยิ่งมาหันแล้ว โอ้ ยิ่งหนักใจ๋ ยิ่งก้าวร้าว ยิ่งรุนแรงกว่าคนในสมัยก่อน ในโรงหล่ำโรงเรียนต่างๆ ไปผ่อเต๊อะ ศรัทธาญาติโยม ครูฝ่ายปกครองนี่นะ ถ้าใผเป๋นครูฝ่ายปกครองแล้วก็ โอ้ บ่มีความบ่ม่วนใจ๋สักวันนะ เต๊อะนะ มีเรื่องทะเลาะเบาะแว้งของนักเรียนก็ดี ในเรื่องของแม้กระทั่งเรื่องของยาเสพติดก้าอะหยังก้าต่างๆ เนี่ย ศรัทธา มันก๋ายเป๋นลุกลามเข้าไปในโรงหล่ำโรงเรียน แล้วก็ไปทำหื้อนักเรียนลูกหลานของเฮาตี้ฮ่ำเฮียนอยู่เนี่ย มีความก้าวร้าว มีความรุนแรง บ่ค่อยฟังครูบาอาจ๋ารย์กั๋น มีปัญหาอะหยังก็ใจ๊ก๋ำลังเข้าห้ำหันบุบตี๋กั๋น ได้ฟังได้ยินอยู่ประจ๋ำ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในสมัยก่อน ยุคก่อน สมัยเก่าตี้เฮาเกิดใหญ่เป๋นมา ตับเติบโตกั๋นมานี่ ถ้าอู้กำว่าครูแล้วบางทีกั๋วครูนักกว่ากั๋วตำรวจก่อนนะ กั๋วครูกั๋วป้อกั๋วแม่ก่อน แต่บ่าเดี่ยวนี้ โอ้ มันถ้าเลิกโรงเรียนแล้วกานี่ ครูกับนักเรียนนี่มันเดินผ่านครูนี่มันบ่สนใจ๋ ศรัทธา มันจนใดมันจน มันต่ำใดมันต่ำ ไอ้นี้เฮาจะหันอยู่เป๋นประจ๋ำเลย คนสมัยก่อนเนี่ย โอ้ หันครูบาอาจ๋ารย์หลบใดหลบ กั๋วครูบาอาจ๋ารย์หัน บ่าเดี่ยวนี้ เอ้า ออกนอกโรงเรียนแล้ว บ่สนใจ๋ละ สิทธิเสรีภาพ ครูก็ครูเต๊อะ กูบ่กั๋ว เอี้ย บางคนทะเลาะเบาะแว้งเถิงกับตี๋กับครูก็ยังมี เนี่ยคือคนปัจจุบัน อารมณ์มันก้าวร้าวรุนแรง ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาจะเยียะอย่างใดในฐานะตี้เฮาเป๋นหน่วยนึ่งของสังคม มีส่วนฮับฮู้เรื่องราวต่างๆ ตี้เกิดขึ้นในสังคม เฮาจะบอกว่าบ่เกี่ยวกับเฮาอี้นะ ถ้าเฮากึ๊ดอย่างอั้นก็ได้นึ่ง เปิ้นบอกว่าเด็ดนะ ใบไม้ดวงอันใบนึ่งกระเทือนไปเถิงตะวัน ศรัทธา เฮาบ่ต้องว่าไก๋ว่าใก้ เอาง่ายๆ นะ เอาภาวะโลกร้อนทุกวันเนี่ย เฮาบอกว่า โอ้ เฮาบ่สนใจ๋ ฮ้อนก็ฮ้อนไปก่าเนาะ ฮ้อนก็ฮ้อนไปก่า เฮาจะเผาเสียอย่าง เฮาจะตัดต้นไม้เสียอย่าง บ่เกี่ยวกับเฮาเนี่ย ศรัทธาญาติโยม บ่เกี่ยวกับเฮาได้อย่างใด พอเกิดพายุร้อนมา เฮาก็ได้รับผลกระทบ เวลาน้ำขาดแคลนมา เฮาก็ได้รับผลกระทบ เวลาไฟไหม้ไตลาม เวลาเกิดอุทกภัย วาตภัย อัคคีภัยต่างๆ ผลกระทบมันมาเถิงใผ มันมาเถิงเฮา มันมาเถิงลูกหลานของเฮากา อย่างปัจจุบันนี้ ต๋อนนี้เปิ้นรณรงค์แล้วเนาะ ว่าห้ามเผา ห้ามเผาเนี่ย คนก็ยังลึกนะศรัทธา บัดเดี๋ยวนี้ออกไปจังหวัดลำปาง เมื่อก่อนเฮาไปตางใดก็ผ่อหันเตา หันอัน หันดอย หันภูเขาเนี่ย บัดเดี๋ยวนี้เริ่มจะบ่ค่อยมีดอยแล้วนะ บ่ใจ้มันเลี่ยนลิดไปแล้วกานะ บ่ได้เลี่ยนลิดไปไหนนะศรัทธา แต่ว่าเฮามองไปไก๋ๆ นี่บ่หันแล้ว เพราะหมอกควันมันบังไปหมดนะ คนตี้เปิ้นเป๋นโรคตางเดินหัวใจ๋นะ จะเป๋นใผก็แล้วแต่ เด็กน้อยเนี่ย ถ้าเป๋นโรคตางเดินหายใจ๋นี่ลำบากเลยนะศรัทธา เพราะหัวใจ๋กับปอดกาของละอ่อนมันน้อยอะเนาะ เวลามีอากาศเป๋นพิษ มีหยังเป๋นพิษเนี่ย เด็กน้อยและผู้ตี้เป๋นสุขภาพบ่ดี เป๋นโรคไป มีโรคประจ๋ำตั๋ว หรือว่าผู้สูงอายุนี่จะได้รับผลกระทบหนัก ทำหื้อสุขภาพบางคนนี่เสียไปเลย ต้องเข้าโรงพยาบาล บางคนก็เถิงกับเสียชีวิตจากเรื่องเนี้ย เรื่องภัยธรรมชาติใก้ตั๋วของเฮานี่ เฮาจะปฏิเสธว่าบ่เกี่ยวกับเฮา มันก็บ่ได้ศรัทธา มันเกี่ยวข้องกั๋นหมดทุกสิ่งทุกอย่างบนโลกใบนี้เนาะ ถ้าคนทำคุณงามความดีหนึ่งคน มันเกี่ยวกับคนอื่นก็เกี่ยวนะ คนตี้เป๋นคนดีหนึ่งคนนี้สามารถสร้างคนดี คนต่างๆ คนตี้เป๋นคนดีก็บ่เบียดเบียนใผ คนตี้เป๋นคนดี เป๋นคนมีเมตต๋า เมตต๋าต่อสรรพสัตว์ตังหลาย เป๋นคนตี้มีจิตอาสาดูแลทรัพยากรธรรมชาติสิ่งแวดล้อม บ่ทำลายสิ่งแวดล้อมเนี่ย ถ้าคนดีมีเยอะๆ มันก็จะแก้ปัญหาโลกนี้ได้ แต่ถ้าว่า ถ้าคนหันแก่ตั๋วเยอะ หรือว่าคนปล่อยวางธุระเยอะ บ่ใจ้เรื่องของเฮา บ่เกี่ยวกับเฮา ลักเปิ้นห้ามหยังก็ลักเยียะลักทำอยู่ ถ้าอย่างอี้นะ มันก็เกิดความวุ่นวายนะ ความหันแก่ตั๋วของคนเฮานี้ สร้างความวุ่นวายหื้อกับโลกใบนี้ แล้วก็ความบ่อดทนของคนเฮาตังหลายปัจจุบันนี้ ตี้บ่มีธรรมะประจ๋ำใจ๋ ขันติโสรัจจะบ่ค่อยพกกั๋นไว้ ความจริงขันติโสรัจจะนี่พระพุทธองค์ตรัสว่า ต้องพกติดตั๋วไว้ประจ๋ำ เหมือนกับสติและปัญญานั่นแหละ สติและปัญญา เหมือนกับขันติโสรัจจะเนี่ย คือสิ่งตี้คนประสงค์จะพบกับความสำเร็จทุกๆ ด้าน ต้องพกติดตั๋วไว้ศรัทธา ขันติก็คือความอดทนเนาะ โสรัจจะก็ความเป๋นคนสงบเสงี่ยม สติความระลึกได้ สัมปชัญญะความฮู้ตั๋วทั่วพร้อม ปัญญาคือสิ่งตี้จะนำมาพิจารณาเหตุผลต่างๆ อันนี้เป๋นสิ่งตี้พกติดตั๋วอยู่ประจ๋ำ ปัญญานี้เป๋นวชิราวุธนะ อาวุธตี้เข้มแข็ง แข็งแกร่งดังเพชรก็คือปัญญา ปัญญาก็ ถ้าในพุทธศาสนาตี้เปิ้นแต่งเป๋นค่าวเป๋นเครือเป๋นนิทานนะ เปิ้นว่าดาบสะหลีกั๋นไจยอะศรัทธา อันนั้นคือตั๋วปัญญา ปัญญาตั๋วพุทธิ พุทธิปัญญา ปัญญาตี้บริสุทธิ์นั้นก็คือดาบสะหลีกั๋นไจยตี้ทำหื้อเฮาแคล้วคลาดปลอดภัยในก๋านใจ๊ชีวิตแต่ละวันแต่ละวันของเฮานั่นเองศรัทธาเนาะ ถ้าปรารถนาความสุขก็ต้องแสวงหาด้วยตั๋วเอง แล้วก็ต้องมีความอดทน มีความมานะพยายาม มีตบะ มีขันติศรัทธา ตบะ ขันติ ขันติ โสรัจจะ มีตบะ ความเปียร เครื่องแผดเผากิเลสนะ อย่างอี้เถิงจะมีความสุขในชีวิตประจ๋ำวัน เอาธรรมะมาเป๋นสิ่งยึด เอาธรรมะมาเป๋นสิ่งเหนี่ยวใจ๋ เหนี่ยวรั้งจิตใจ๋ไว้ในกิจกรรมทุกๆ อย่างทุกๆ วันของเฮาเนาะ เอา ศรัทธาอี่ป้ออี่แม่ตังหลาย ช่วงนี้มันมีก๋านมีงานตี้อยากจะใจ๊เวลาช่วงนี้ประชาสัมพันธ์แตนครูบาอาจ๋ารย์เปิ้นเนาะ ครูบาอาจ๋ารย์บางรูปบางองค์เปิ้นเข้ารายก๋าน เปิ้นอาจจะบ่มีโอกาส บ่มีเวลาตี้จะแจ้งข่าวสารงานบุญของเปิ้นเนาะ มีงานบุญตี้ใก้ๆ นี่ละ วันพูกนี้ก็จะเริ่มต้นแล้ว ก็คือตี้วัดอันดอนจั่น ตี้วัดดอนจั่น อำเภอเวียงป่าเป้า ตำบลเวียงกาหลง อำเภอเวียงป่าเป้านะ ซึ่งท่านอาจารย์พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสสมภารวัดดอนจั่น ได้ฝากประชาสัมพันธ์มา เป๋นงานปอยหลวง เปิ้นจะถวายตานเนาะ ถวายตานอันเจดีย์ชเวดากองและเสนาสนะต่างๆ ตี้เปิ้นสร้าง ศาลาก็ดี ลานอัน ลานกิจกรรม ลานขวางแก้วเนาะ แล้วก็สิ่งต่างๆ ตี้สร้างในช่วงตี้ผ่านมานี้ โดยคณะศรัทธา โดยครูบาอาจารย์วัดดอนจั่น และคณะศรัทธาตังหลายได้สร้างกั๋น ก็จะตานไว้เป๋นของศาสนาเนาะ ตานเพื่อจะอุทิศไปหื้อญาติตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปหน้า ในวันตี้ 21 ถึงวันตี้ 24 ศรัทธา วันตี้ 21 วันพรุ่งนี้เป๋นวันเริ่มต้น จะมีศรัทธาญาติโยมจากหลายตี้หลายแห่งเปิ้นไปร่วมบุญตวยกั๋น เปิ้นจะตานตุง ตานแตน ตานสะปะสะเปดนะ วันพรุ่งนี้นะ โดยคณะศรัทธาวัดดอนจั่น ปี้น้องบ้านป่าจั่น แล้วก็ศรัทธาต่างบ้านต่างจอง คลื่นสีขาว ครอบครัวคลื่นสีขาว ตังเมืองน่าน ในเมือง ตังเมืองฝาง ทราบว่าหลวงปู่พระครูสุจิตตานุรักษ์ ทีมงานของแม่จงดี เชื้อกันทา เปิ้นก็จะมากั๋นนะ ศรัทธา อี่ป้ออี่แม่ตังเวียงป่าเป้าเนาะ ตังแม่ขจาร เวียงป่าเป้า แล้วก็ปี้น้องตังวังเหนือ ใผมีโอกาส ใผมีเวลาตี้จะไปร่วมบุญได้ในวันพรุ่งนี้ก็เจริญปอนเนาะ ถ้าไปวันพูกบ่ได้ วันฮือก็ยังมีอยู่ วันนึ่งก็ยังมีอยู่ วันตี้ 21 ถึงวันตี้ 24 วันตี้ 23 นั้นทราบว่าจะมีอันซออีกอะ ซออาจารย์ติ๊บ พันนีเนาะ อาจารย์ติ๊บ พันนี ในวันตี้ 24 ตี้จะเถิงนี้ ศรัทธาอี่ป้ออี่แม่ ใผสะดวกก็ไปเนาะ ไปร่วมบุญร่วมกุศลตวยกั๋น ตี้วัดดอนจั่นนะ วัดดอนจั่น วัดดอนจั่น อำเภอเวียงป่าเป้านะ วันตี้ 21 กุมภานะ วันพิธีตานตุง ตานตุง ตานใจ๊ ตานแตน ตานของใจ๊ต่างๆ เนี่ย ศรัทธาญาติโยม แล้วก็วันตี้ 22 เป๋นพิธีแต่งดาเครื่องไตยตาน และครัวตานหัวหมวด แห่เข้ามาตลอดวัน วันตี้ 23 นะ วันตี้ 23 นี้จะมีอันซอตวยเนาะ คณะอาจารย์ติ๊บ พันนี ตลอดทั้งวัน ช่วงกลางคืนจะมีดนตรีบอลมิวสิกเวียงป่าเป้ามาแสดง วันตี้ 24 กุมภา 2567 มีก๋านแข่งขันโคมลอยนะ วันตี้ 24 นี่นะ แล้วก็จะมี กลางคืนก็มีลำวงแม่ข้าวตนมาแสดง ศรัทธาญาติโยมใผจะไปร่วมบุญกับครูบาอาจารย์ จะไปเป๋นเจ้าภาพสำรับสำรองต่างๆ ก็แจ้งไปตี้ท่านอาจารย์พระครูปลัดเนาะ พระครูปลัดณัฐพงษ์ หมายเลขโทรศัพท์ของเปิ้นก็ 086 191 4976 เนาะ 086 191 4976 โทรไปหาเปิ้นได้ เป๋นเจ้าภาพตวยเปิ้นได้เนาะ เป๋นงานปอยหลวง งานปอยหลวงบ่ใจ้งานตี้สามารถจะทำได้ทุกปี๋ ทุกปี๋ วัดวาอารามต่างๆ จะจัดปอยหลวงได้ ต้องมีเสนาสนะ ต้องสร้างอะหยังจริงจัง แล้วก็ต้องเว้นช่วงอย่างน้อย 10 ปี๋ขึ้นไปอะ ศรัทธาเนาะ 10 ปี๋ขึ้นไปก็มีปอยหลวงเหียเตื้อ ฉะนั้นปอยหลวงจึงเป๋นงานสำคัญตี้ควรจะได้มีโอกาสไปร่วมบุญกับเปิ้น อาตมาก็จะไปในวันตี้ 20 ประมาณ 22 23 อย่างเนี้ย ศรัทธาญาติโยมมีโอกาสวันใดก็จะแทรกไปแอ่วหาครูบาอาจารย์เนาะ เนื่องจากว่าช่วงนี้มีก๋านมีงานหลายอย่างหลายประก๋านตี้จะต้องทำเนาะ แล้วก็ตี้อันวังเหนือเนาะ ใก้ๆ เวียงป่าเป้าหั้นก็ไปวังเหนือ วันตี้ 23 เหมือนกั๋นเนาะ ศรัทธา วันตี้ 23 เปิ้นจะตั้งธรรมหลวงตี้วัดบ้านใหม่ อำเภอวังเหนือ โดยท่านพระครูธีรพงษ์พิสิทธิ์ รองเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบ้านใหม่ พร้อมคณะศรัทธาสาธุชนวัดบ้านใหม่ทุกท่านทุกคน เปิ้นจะจัดงานเตสน์มหาจาติขึ้นตี้วัดบ้านใหม่ ก็ศรัทธาญาติโยมใผอยู่ใก้ตี้แถวๆ บ้านใหม่วังเหนือเนาะ ปี้น้อง ม่ขจารย์เวียงป่าเป้าก็โลกั๋นไปโลกั๋นมาก็แล้วกั๋น ไปตี้วัดอันดอนจั่น แล้วก็มาตี้อันวัดบ้านใหม่วังเหนือจิมเนาะ วันตี้ 23 เนาะ มาเป๋นเจ้าภาพกัณฑ์เตสน์มหาจาติตวยกั๋น 13 กัณฑ์เนาะ ศรัทธาญาติโยม วันเดียวจบนะ เปิ้นถือกั๋นว่าถ้าใผได้ฟังเตสน์มหาจาติ วันเดียวจบ 13 กัณฑ์ โอ้ คนนั้นเกิดไปในภพหน้าจาติหน้าจะได้เกิดในยุคของพระศรีอริยเมตไตรย พระพุทธเจ้าพระศรีอริยเมตไตรยว่าอั้นนะ ก็ไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ไปร่วมกิ๋นร่วมตานตวยกั๋น ปี้น้องปางวังเหนือจะไปละจะไปทิ้งกั๋นเน่อ ไปเป๋นก๋ำลังใจ๋ครูบาอาจ๋ารย์เนาะ คณะสงฆ์อำเภอวังเหนือเปิ้นเอากั๋นเป๋นกั๋น มีกิจกรรมหยังต่างๆ เปิ้นก็ไปจ้วยกั๋น ก็กึ๊ดว่าศรัทธาญาติโยมปี้น้องตางวังเหนือ แต่ละต๋ำบลแต่ละหมู่บ้านก็จะไปร่วมงานตี้วัดบ้านใหม่เนาะ ปี้น้องวังเหนือปบปะกับอาตมาตั้งแต่วันตี้ 22 ไปเลยนะ วันตี้ 22 จะไปติดตั้งซุ้มอันประตู๋ป่าหื้อกับต้านอาจ๋ารย์นะ จะเอาคนงานไปในวันตี้ 22 ต๋อนเจ๊า ไปติดตั้งซุ้มหยังหื้อเปิ้น ไปจ้วยตบแต่งประดับประดาตวย แล้ววันตี้ 23 ก็จะอยู่ร่วมงานของต้านอาจ๋ารย์ตี้หั้นตลอดทั้งวันนะ ก๋างคืนนี้ก็อาจจะไป เสร็จหั้นแล้วก็จะไปจ้วยงานตี้อันวัดอันต้านอาจ๋ารย์ตุ๊ปี้ตะวันเนาะ วัดทรายอะฮะ วัดทรายอะ ทรายอย่างสักอย่างเนี่ย ตี้วังเหนือ เอาใผอยู่วังเหนือ บอกหื้อจิมละ วัดทรายอย่าง เลยจากวัดบ้านใหม่ไปตางอัน ไปตางบ้านวังเจริญอย่างปู๊นน่ะนะ วังทรายคำนี่จ๊ะ วังอย่างนะ ตางปู๊นน่ะนะ ว่าเปิ้นจะ น่าจะเป๋นประเพณีขึ้นธาตุอะหยังเปิ้นสักอย่างเนี่ยเนาะ เปิ้นจะมีวันตี้ 24 ก็วันตี้ 23 ถ้าเสร็จตี้วัดใหม่วังเหนือก็จะต่อไปตี้ปู๊นวันตี้ 24 แล้ววันตี้ 25 เนาะ จะเดินทางไปร่วมกับครูบาอาจ๋ารย์ตี้เปิ้นจะไปพุทธมณฑลเจียงฮาย เปิ้นมีกิจกรรมมีงานเปิ้นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปี้น้องตางเวียงป่าเป้าน่าจะไปกั๋นหลาย สภาวัฒนธรรมอำเภอเวียงป่าเป้าก็จะไปกั๋นหลายคนอยู่ว่าอั้นนะ หลวงปู่พระครูปฏิภาณ ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็คงจะไปกั๋น ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้อู้เอิญเชิญจวนมา ก็จะติดต๋ามต้านอาจ๋ารย์เปิ้นไปร่วมงานตวย ศรัทธา อันนี้คือตางฝั่งเวียงป่าเป้าแม่ขจารเนาะ ส่วนตางลำปางก็จะมีงานตี้อันใก้เนี่ยก็คืองานออกเมรุพระราชทานเพลิงศพหลวงปู่พระราชธรรมาลังการ ซึ่งจะทำกั๋นในวันตี้อัน 26 เนาะ 26 27 นะ 27 นี่จะเคลื่อนศพของหลวงปู่จากวัดบุญญาวาสวิหาร ไปสู่วิทยาลัยสงฆ์นครลำปาง สถานตี้ตั้งเมรุชั่วคราวตี้วิทยาลัยสงฆ์นครลำปาง ก็เจริญปอนศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ได้ไปร่วมบุญตวยกั๋นเนาะ ใผจะเป๋นเจ้าภาพหนังสือประวัติของหลวงปู่นะ เป๋นเจ้าภาพกั๋นได้เล่มละ 200 บาท หรือว่าจะร่วมบุญเป๋นเจ้าภาพกัณฑ์เทศน์ก็แจ้งมาได้เนาะ ต๋อนนี้เดี๋ยวก็วันอื่นๆ จะแจ้งเลขตี้บัญชีของอันตี้ศรัทธาจะโอนปัจจัยมาเนาะ ถ้าจาวลำปางก็ไปร่วมบุญกั๋นตี้หั้นเลย แม่นิตยา ปินตาคำ หันมาบิณฑบาตวันพูกมากี่องค์เจ้า องค์เดียว องค์นั้นยังบ่มาเตื้อ องค์นั้น มาแต่แหละ เออ ยังบ่มาเตื้อ ยังจะบิณฑบาตตี้วัดอันมิ่งเมืองมูลแหมวันนึ่ง วันพูก วันฮือปู๊นน่ะมา เจ้า เจ้า เออ เจ้า วันฮือปู๊นน่ะ วันพูกนี้บ่ได้มา แม่จะได้เตรียมสองชุดอิ่มได้ เจ้า เจ้า สาธุ ชุดเดียว เจ้า ชุดเดียว สาธุเจ้า เจ้า แม่นิตยา ปินตาคำ เอ้า ศรัทธาญาติโยม ก่อนตี้จะเปิดสายขออนุญาตประชาสัมพันธ์เนาะ สำหรับคนตี้เปิ้นฮ้ายฮอมธรรมาสน์มา บางทีก็อ่านในรายก๋านตี้ลำปางมันบ่เถิงเนาะ มันบ่เถิงปี้น้องตี้อยู่ต่างจังหวัดเนาะ อ่ะ วันนี้ก็จะไล่อ่านแหมรอบนึ่ง แล้วก็ศรัทธาญาติโยมใผจะเป๋นเจ้าภาพตวยกั๋นธรรมาสน์ตี้จะเอาไปถวายในมุทิตาครบ 6 รอบ 72 ปี๋ หลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง ในวันตี้ 21 เนาะ เดือนมีนาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์คลื่นสีขาวเปิ้นจะนำธรรมาสน์ไปถวายหลวงป้อ ต๋อนนี้ธรรมาสน์ได้สั่งทำแล้วเนาะ ได้วางมัดจ๋ำไปแล้ว 20,000 บาท ราคาธรรมาสน์อยู่ตี้ 60,000 บาทศรัทธา ได้ต่อรองกั๋นมาได้ตะอั้นน่ะเนาะ 60,000 บาท เป๋นธรรมาสน์พร้อมฐานรองแล้วก็โต๊ะเคียงงามศรัทธา ปิดทองอย่างสวยงาม สั่งทำไปเรียบร้อย นัดหมายได้วันตี้ 15 เดือนมีนา ซึ่งจะนำไปถวายหลวงป้อในวันตี้ 21 มีนา แต่ก่อนจะถวายนั้น เฮาจะไปจุกั๋นตี้วัดปางปอยก่อน เป๋นธรรมสัญจรตี้วัดปางปอย พร้อมกับหื้อศรัทธาญาติโยมได้ร่วมบุญเป๋นเจ้าภาพตวยกั๋นตี้หั้นตวยเนาะ ใผจะบ่ได้โอนเข้ามา แต่ว่าจะเป๋นเจ้าภาพเก็บสตางค์ใส่ซองเขียนจื้อไว้ดีๆ เอาไปถวายตี้หั้นก็ได้ ตี้วัดปางปอยในวันตี้ 20 ก๋างคืน เปิ้นจะมีกิจกรรม เรียกว่าธรรมสัญจรของครูบาคลื่นสี อาจ๋ารย์คลื่นสีขาว จะปบปะกั๋นตี้หั้นหมดเนาะ เอ้า จะขออ่านเร็วๆ นะ รายจื้อของศรัทธาญาติโยมตี้ฮ้อมมา แม่จันเรือนใส 500 บาท แม่บัวเย็น จันทบ 100 บาท แม่บุญมี บุญสวัสดิ์ ลำปาง ศรีหมวดเกล้า 100 บาท ป้อสมศักดิ์ แม่ชุติการ ใจดี พร้อมครอบครัว 100 นางจำนง สินธุใส 100 แม่แก้ว จำนง กันทะวัง 200 แม่คำ แต้มคม 500 ครอบครัว แม่อนง ใจเปี้ยนะ แม่อนงเสียชีวิตไปแล้วนะ ครอบครัวลูกหลานเปิ้นก็ยังร่วมบุญมาแหม 1,000 บาท แม่ชื่น พานทองรัตน์ ศรีดอนชัย 100 บาท แม่ครูอารีพันธ์ ศรีวิริยะไมย บ้านปันเหนือ 500 บาท แม่น้อย จันในนา 50 บาท ป้อเศรษฐ์ แม่นวล ยุบแก้ว 100 บาท แม่ผ่องศรี บุญฟู 200 แม่คำ วรรณจักรนะ 200 บาท บ้านฮ่องแฮใหม่ ห้วยไคร้ แม่สาย เจียงฮาย ปู้นเนาะ แม่หลวงจันหอม ชุ่มมงคล 100 บาท แม่เกสร ไกรวุฒิ บ้านกาญกนก 200 บาท แม่ศรีสุรินทวงศ์ เขื่อนยาง 300 บาท แม่อำพร แซ่บู แม่สาย 200 บาท ป้ออุดม แม่ขจร สารปี 100 บาท แม่ชื่น กันทะตัน จากบ้าน จากในเมืองลำปางของเฮาเนาะ เปิ้นได้ฮ้อมมาสามสี่รายก๋านก่อนเนาะ ธรรมาสน์ 100 วัดมิ่ง 100 แล้วก็ตั๋วหนอน 100 จันทร์สาธิต 100 แม่ปราณี ชัยวงศ์ บ้านห้วยฮี 100 แม่มณี สมบูรณ์ 100 แม่เตียง บุญฟู 100 แม่เพ็ญ คำเขื่อน 100 แม่บุญบาน เพชรทา 100 แม่กาบแก้ว สิงห์แก้ว 100 แม่บัวคลี่ ทะโป 100 แม่สุบิน ประดิษฐ์ 100 แม่เทียนแก้ว หนองยาง แม่ทะ 100 สมจิต อินทรวิจิตร 100 แม่บ่น สุภาวัน 100 แม่ครีม ศรีอินแก้ว 100 แม่สุภาพร อินทรี 100 แม่ถนอม ดำวงศ์ 100 แม่ซิม มุนีแก้ว 100 แม่บัวเร็ว ชัยอุด บ้านปงไต 100 แม่อำพร บุญหมื่น 300 แม่เดือนเพ็ญ ทิมหว่าง 100 ป้อไว ปินข้าว 100 นายกระพี้ สังทอง แม่แก้ว นวลเต็ม 1,000 นางเอ้ย คำใส 100 แม่ติ๊บ กาฟาง 100 แม่ลำดวน ศรีชัยวงศ์ 200 แม่เพ็ญ คำเขื่อน 100 แม่จันทร์ ตันมน นาโด 60 บาท นายพิบูล บัวบาน เล็กหล่อ 100 แม่คำ นวลเต็ม 100 ป้อสมชาย แม่แสงแก้ว กายใจ๋ 100 แม่อมรวรรณ เล้ากุล 1,000 บาท พร้อมครอบครัวของเปิ้นก็ยังมีแหมหลายรายก๋านเนาะ แม่อมรวรรณ เดี๋ยวจะดูในไลน์ของเปิ้น แม่รัตดา อากาเรือน 100 แม่แก้ว สิงห์แก้ว 100 แม่นวล ยอดคำปัน 200 แม่ศรีพันธ์ ตาดแก้ว 100 ป้อเซน แม่การ ตันมน ปงป่าเป้า 100 ปงป่าเป้า 100 แม่วิน นาบุญเริง นาจารา 100 แม่แก้วดี ภูเทพ 100 แม่แสงลา ใจ๋แก้วแดง 140 แม่ทองสุข ศรีที่นิ้ว นาดง 100 แม่จ่าย ช้อนเขียว นาดง 100 แม่ท้า แม่ท้าอีกอะ มกมีหรือว่าหมากมี บ่ฮู้เนาะ อี่แม่เนาะ อี่แม่เขียน เฮาอ่านต๋ามนี้นะ ถ้าอ่านผิดอี่แม่แจ้งมาจิม แม่บุญนำ นันตระกูล บ้านไร่ขวางเปา 100 นางสุนันทา รินชมพู บ้านสันทราย ห้างฉัตร 100 แม่เครือวัน ตันตุ้ย บ้านจำ 100 แม่บัวลอย พงเทพ 100 แม่จินดา เหมยกาด นางพิญญาพัฒน์ โอไบรอัน นางสาวอัญชัน จินกาด บ้านทา หมื่นเข้า ลำปูน 300 บาท ป้อหนานแก้วมูล แม่แบน ตาจันวงศ์ 100 บาท ป้อปราง แม่ตูนแก้ว วงศ์ชุมพันธ์ 50 บาท นายสมเกียรติ นางกิริยา สิริวงศ์ พร้อมครอบครัว 100 ป้อลุน แม่แก้ว สิริวงศ์ พร้อมครอบครัว 100 ป้อโต แม่กาปรี บุญสวัสดิ์ นากวาง 50 บาท แม่นายน้อย นางจันนา นนเต็ม 50 บาท แม่แตง เบญญาทัศน์ พร้อมครอบครัว 50 บาท แม่ แม่อุไรวรรณ นางสาวสุนีรัตน์ อภิธัญกร 220 บาทนะ แล้วก็มีปี้น้องตางเมืองฝางเนาะ ยังบ่ได้อัปเดตเพิ่มเติมแหมกำ จะโยมแม่จงดีอย่างใดก็ส่งมาหื้อเพิ่มเติมแหมเนาะแม่เนาะ แม่บัวพัด เทาะหน่อ อาสา ศรีมงคล หมู่ 3 ตำบลสันทราย 300 บาท แม่มี แม่แดง แม่อาม คดคำ ปางปอย 560 บาท แม่บัวพัด กุหลาน 300 บาท แม่แสงวัน ปานหมอก 300 บาท แม่จันตา ชัยวงศ์ 100 บาท แม่คำน้อย สุปัญญา 100 บาท แม่นิพา มุนเทียน 100 บาท แม่จันทร์ศรี สุขา 200 บาท แม่อุ่น แม่ละพร วงศ์เมธา 200 บาท อันนี้เป๋นศรัทธาญาติโยมตี้เปิ้นฮ้ายฮอมมาก่อนแล้ว เอ้า ศรัทธา มีสายของแม่อมรวรรณ เล้ากุล เพิ่มมา เดี๋ยวขออนุญาตดู ต๋อนนี้ถ้าศรัทธาญาติโยมตี้รออยู่ตางบ้านจะโทรเข้ามาก็เจริญปอนโทรเข้ามาได้เลยเนาะ อาตมาจะค้นหาอันรายจื้อของแม่อมรวรรณตี้เปิ้นเพิ่มเติมมาก่อน อมรวรรณ เล้ากุล แม่อมรวรรณ อมรวรรณ เล้ากุล เออ บ่ได้อยู่ในอันนี้นะ อยู่ในแหมอัน อันเพะก็อันเพะ เซาะหาก่อน ศรัทธาญาติโยมอยู่ตางบ้านตางจอง 0808844173 เนาะ เอามาแล้ว แม่จันทร์ศรี สุขา มาเลย เอา เจริญ โอ้ อย่างใด เจริญปอนแม่ เจริญปอนอี่แม่ แม่จันทร์ศรี สุขา รับแล้ว ว่าอย่างใด อะไร สืบมันจบแล้วยังเนี่ย จบแล้ว มันได้ยินแล้ว ทีนี้ก็ตัดแล้ว โอ้ย จบข่าว ตางปุ้นตัดเจ้าเนาะ เจ้า ยังฟั่งตัดจะหวัง เออ น่าจะยืดไปแหมสักหน้อย ปี้น้องเมืองฝางจะได้ฟังรายจื้อเปิ้น เออ วันหลังต้องอ่านต้นชั่วโมงเปิ้น เขาจะไปน่ะ ฮะ ฮะ ลูกเข้ามาหาบ่ไปกะ เออ วันพูกนี้มีงานตางเพศอยู่ เฮาจะไปวันฮือปุ้นนี่แม่ เออ อี่แม่จะไปวันพูกกะ อี่แม่จะไปวันพูก ไปเจอกั๋นจังดีของวันพูกอะ ได้ปะลูกอะ เออ รอปะกั๋นปุ้นเอาบ่ เนาะ เจ้า รอปะกั๋นปุ้นเอา ปุ้นเอา ปางปอยปุ้นเน่อ หมู่เน่อ ปางปอยแม่ก็บ่ ไปกะ ไปอย่างใด แม่จงดีเขาไป เขาไป เปิ้นบ่ปาไป เขาบ่ไปน่ะ โอเค โอเค แล้วไป ขี้คร้านอู้นัก สาธุ เจริญปอน ป้อน้อยสมเพชร ป้อน้อยสมเพชร ภูเวียง ปางปอยครับผม จ้า เจริญปอนป้อ ไปครับ ครับ เออ ป้อต้องปิดวิทยุก่อน ปิดวิทยุก่อนจ้ะ อู้ได้เลยป้อ จ้ะ สาธุ เจ้า อ้าว ว่าเลย ก็ว่าจะไดก็ครับ เออ ก็ป้อปิดวิทยุแล้วก็อู้เลยก่ะ ป้อจะอู้เรื่องหยัง ปิดแล้วครับ เออ เอ้า ว่ามา ว่ามา สบายดีกะ อยู่ดีมีสุขกะ ครับ สบายดี เดี๋ยวนี้ฮ้อนแล้วเนาะ เออ ฮ้อนละ ฮ้อนเร็วเนาะ ปี๋นี้นะ ฮ้อนแล้วครับ เออ ฮ้อนกะ บ่าเดี่ยวนี้ฮ้อนแล้วนี่ อึดๆ แล้วนี่ เออ เดี๋ยวได้อาบน้ำสรงน้ำแหมรอบนี่ ครับ จ้า จ้า เออ สาธุ ขอบคุณอี่ป้อ ครับผม ขอบคุณอี่ป้อกับปี้น้องเมืองน่านทุกคนทุกท่านเน่อ สาธุ สาธุ ครับผม ครับผม สาธุ อนุโมทนาบุญ อ่ะ ถ้ามีจื้อเพิ่มเติมมาเน่อ สายแม่อมรวรรณ เล้ากุล คุณโยมทิติพันธ์ จิตวิไล นางในประพร จิตวิไล แหม 500 บาท นายอภิรักษ์ จิตวิไล เด็กหญิงพัชราภา จิตวิไล 500 บาท นายณัฐวัฒน์ จิตวิไล นางอิงฟ้า มโนน้อม 1,000 บาท นะ นายศิลภพ หมื่นพรหม นางวิริยา หมื่นพรหม เด็กหญิงวริชรา หมื่นพรหม 1,000 บาท ศรัทธา อันนี้สายงานของแม่อมรวรรณ เล้ากุล ตี้เพิ่มมาเน่อ เดี๋ยวจะได้จดหื้อเปิ้น เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เจ้า แม่นวลยอดคำปาน จ้ะ เอาฟังไปฟังมาหลับละ เออ นั่น หลับละกั๋นลูกนี่ เออ ตื่นตั้ง โอ้ ยังบ่เปิดสายแล้วกั๋นนี่ เปิดสาย เจ้า สาธุ สาธุ เปิดสายแล้ว เออ วันนี้มาเก็บกาแฟอยู่ โอ้ เจ้าแม่ สาธุ เจ้า วันนี้ลุกเกือบ 4 โมงป๋าย ไปยกเรือ โอเค อ่ะ สาธุแม่นะ จะฮับสายตางเมืองฝางกำแม่ จ้า สาธุเจ้า เจริญปอนแม่ ฮัลโหล อี่แม่ เจ้า ตี้ฟังถามว่าอะหยังจะมาฝางปอนตี้ 24 อันนั้น 21 เออ 20 วันตี้ 20 ฮะ วันตี้ 20 จะไปธรรมสัญจรตี้ปางปอยก่อน วันตี้ 20 มีนานะกะ นอนหั้นก่อน แล้วก็ 21 เถิงจะไปรวมกั๋นตี้อัน วัดพุทธบาทอุดม อี่แม่ เอาไปตานวันตี้ 21 แล้วอันปางปอยนั้นเปิ้นฮู้แล้วกะ เดี๋ยวประสานไป ท่านอาจ๋ารย์น่าจะประสานกับหลวงป้อเจ้าอาวาส เปิ้นเป๋นเปื้อนกั๋นเนาะ ใค่จะประสานกั๋นแล้ว เพราะว่าอันเป๋นนักอู้ไม่อาม อามยังฮู้เรื่องเตื้อ เออ เปิ้นประสานกั๋นอันระดับภายในอยู่ เจ้าอาวาสแจ้งหื้อทราบอยู่ ภายใน ไปลงปางปอยแล้วก็นอนกั๋นหั้นนี่กะ เจ้า อี่แม่ จะเป๋นธรรมสัญจรไปรวมกั๋นหั้นก่อน จะปาปี้น้องลำปางเจียงใหม่ไปนอนกั๋นหั้นสักคืนอีกอะ เออ มันจะได้บ่อิดล้ำไป กู้เตื้อไปอิดไปหิว มันบ่ได้อู้กั๋นดี อี่แม่ เออ อย่างเฮามาเพ่นะกะ เนาะ เออ หันหน้ากั๋นก็ เดี๋ยวก็เดินทางกลับนี่ละ อี่แม่ แล้วจะมาบ้านแม่เขาวันตี้ 21 อี่เนาะ 21 วันตี้ 20 แล้วมาอี่เนาะ เออ 20 นั้นจะรวมกั๋นอยู่หั้นก่อน อี่แม่ก็มายื้อผ่อกะ วันตี้ 20 อะ จ๋ำเป๋นเนาะ เจ้าภาพอะ บ่หันหน้าอี่แม่มันเป๋นแล้วนี่ จังใด๋ ก่อนอ้าเขาปกน้ำเหมืองมัน จังใด๋ มาเพ่ก่อน มาเพ่ก่อน เตรียมจะทำอย่างนั้น ต้อนฮับสีขาววันตี้ 20 หลวงป้อก็เลยก็ว่านะ เจ้า เดี๋ยวเปิ้นจะแจ้งหลวงป้อแหมอยู่ วันนั้นอู้กั๋นนั่น อู้กั๋นละ อู้กั๋นกับท่านอาจ๋ารย์แล้วว่า หลวงป้อก็นั่นนะ อู้อยู่นี่ 21 จะบอก แล้วเขาก็งงแบบว่า เอ๊ะ หลวงป้อนี่จะได้อีเนาะ อย่างบึดว่าพระเจ้าเปิ้นว่า 21 อะกะ เออ เป๋นวันไหนแน่เนาะ เออ ท่านอาจ๋ารย์ถ้าจะอู้กั๋นละ เปิ้นว่าจะ 3 วันกั๋นเนี่ย วันตี้ 3 วันตี้ 7 มาลงเอยวันตี้ 24 อะ โอ้ เจ้า เจ้า งานเปิ้นก่อนนะ เจ้า อี่แม่มีรายจื้อก็ส่งมาเด้อ เจ้า วันพูกได้ปะแม่นะ เพราะจะไปวันฮือปู้นนะ เจ้า วันพูกมีหมู่นักจะได้ก๋างก็บ่มากั๋นหลายจะมา ก็บ่ฮู้นะ อี่แม่ แต่ว่าเฮานี่บ่ได้ไป เปิ้นก็บ่นัดกั๋น เอ๊ะ หาหลวงป้ออะ เจ้า เปิ้นมี 23 มันก็เปิ้นนิมนต์หลวงป้อวันนี้ก้าเนาะ อ๋อ ใจ้ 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 เปิ้นมีหลายวัน อี่แม่ เจ้า 21 เนาะ เจ้าแม่ เจ้า เจ้า ก็อันท่านอาจ๋ารย์ ท่านมหานี่บุญนักเลยเนาะ เออ เนาะ มันก็ไหวแล้วก็บอกบุญดี เออ นั่นก็จ้วยครูบาอาจ๋ารย์ไป อี่แม่ นะครับ เจ้า เจ้า สาธุแม่เน้อ เจ้า บุญฮักษา เจ้า อี่แม่ อี่ป้อ อยู่ดีมีสุข เจ้า ปี้น้องเมืองฝางทุกท่านทุกคน เจ้า เจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยม อี่ป้อ อี่แม่ตังหลาย เวลาตุ๊ลุกหมดแล้วเน้อ เวลาหมด หมดเวลา คนตี้โทรมาแล้วบ่ได้ฮับสายจะไปโขดไปเกียดกั๋น เวลามันมีน้อยนะ ก็ถือว่าฮับทราบแล้วเน้อ ขอบคุณทุกท่านทุกคนเป๋นอย่างสูง อนุโมทนาบุญหื้อท่านอยู่ดีมีสุข หลับดีฝันดี อายุ วัณโณ สุขัง พลัง เจริญปอน ครับ ครับผม จากตี้ไหนตางใด จากข้างวัดแม่ริมนี่ครับ แฟนตั๋วจริง แฟนตั๋วนี้นะครับ แฟนพันธุ์แท้นะ เออ ครับ เพลงนี้ม่วนดีครับ เออ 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 ขอบคุณหลายๆ ขอบคุณก๋ำลังใจ๋ จะได้อยู่ตวยกั๋นไปเมินๆ สาธุ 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 นมัสการครับ ขอบคุณครับ เจริญปอนแม่อุ๊ยอิน ฮะ ปิด ได้ยินก่ะ ว่าอย่างใด เออ เอ๊ะ เอ๊ะ หันยัง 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 อ๋อ